10 นิ้ววันตา ขอกราบไหว้สามายัง พระเถรานุเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น โดยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัท จุผู้จุคน ตี้ก่ำลังสดับฮับฟังกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นแหมครั้งนึ่งแล้ว หลังจากตี้ปี๋ตี้แล้วก็ปะกั๋นแล้วมาปะกั๋นปี๋นี้ ข้ามปี๋ไปเลย วันนี้ตรงกับวันเสาร์ตี้ 4 มกราคม เป๋นปี๋ใหม่ปี๋หวานกั๋นไปแล้ว ศรัทธาญาติโยมตังหลาย อันใดตี้มันผ่านมาแล้วตี้มันบ่ดี อะหยังอย่างใด เฮาก็มาเปลี่ยนแปลงกั๋นใหม่ เป๋นปี๋ใหม่เป๋นปี๋แล้ว เฮาก็เปลี่ยนจิตเปลี่ยนใจ๋ อันใดบ่ดี เฮาก็เอาละเอาขว้างไป เอาหื้อมันป๊นไปตั้งแต่ปี๋ตี้ผ่านมา ปี๋ใหม่ก็เริ่มต้นใหม่ ก๋านเริ่มต้นใหม่นี่มันบ่มีกำว่าสาย ศรัทธาญาติโยมตังหลาย เริ่มต้นใหม่ได้ทุกๆ เวลา ถ้าเฮาแค่เฮาคิดว่าจะตั้งต้นใหม่ เริ่มต้นใหม่ สิ่งตี้ผ่านมาเฮามาทบทวน เพราะว่าตี้ผ่านมานี่ เฮาได้ทำอะหยังผิดพลาดไปพ่อง เฮาได้ทำอะหยังตี้บ่ดีบ่ดักเอาไว้พ่อง หลายอันหลายอย่างเฮาทบทวนพ่อง ก็เฮาทบทวนแล้วเฮาก็เลยว่า เออ ปี๋นี้ปี๋ใหม่ปี๋หวาน เป๋นปี๋มะเส็ง ปี๋งูน้อย เป๋นปี๋เดียวกับของอาตมาภาพเลย ปี๋งูทอง ก็เฮาก็มาเปลี่ยนจิตเปลี่ยนใจ๋กั๋นใหม่ ศรัทธาญาติโยมตังหลาย อันใดบ่ดีก็ละขว้างไป เริ่มต้นใหม่ได้เสมอ เริ่มต้นเอาสิ่งดีๆ งามๆ เฮาฮู้โตว่าตี้ผ่านมาเฮาได้เป๋นคนเกเร เกเร เกเรขี้เมากา หรือว่าขี้คร้านกา หรืออะหยังต่างๆ นานา เฮาก็อายุ เพิ่มขึ้นไปแหมปี๋นึ่งละ ก่อนจะนับย้อนหลังก็ เฮาก็แก่ลงไปแหมปี๋นึ่ง ก็เหลือเวลาน้อยลง น้อยลงติ๊กๆ เฮาก็บ่ฮู้ว่าจะอยู่ไปแหมได้สักกี่ปี๋ ระหว่างตี้เวลามันเหลืออยู่เนี่ย เฮาก็เลยลองตึกตองผ่อว่าเฮาจะทำอะหยังตี้เป๋นคุณประโยชน์หื้อกับโตเก่า และก็เป๋นคุณประโยชน์หื้อกับสังคมของคนเฮา ของสังคมเฮาตึงวัน และก็จะเป๋นตั๋วอย่างตี้ดีหื้อกับลูกกับหลานรุ่นต่อๆ ไป เฮาต้องเริ่มปรับปรุงโต ต้องเริ่มทำโตหื้อใหม่ เป๋นแบบอย่างตี้ดี เป๋นต้นบุญต้นแบบหื้อกับลูกกับหลาน ตี้ผ่านมาแล้วผิดพลาดมันเป๋นบทเรียนก็จ้างมันเต๊อะ เฮาก็บ่ต้องมากึ๊ด บ่ต้องมาเก็บมาใส่ใจ๋ใส่สมองละ ล้างหื้อใหม่ ปี๋ใหม่แล้วก็ล้างสมองหื้อใหม่ เอาสิ่งดีๆ เข้ามา แก่โตไป อารมณ์คนเฮามันก็เริ่มจะเปลี่ยนแปลงไปต๋ามกาลเวลา นี่แหละเปิ้นว่าสังขารคนเฮามันบ่แน่บ่นอน ศรัทธาญาติโยมตังหลาย สังขารคนเฮาเนี่ยมันเปลี่ยนแปลงได้ตลอดเวลา เปลี่ยนแปลงได้ตลอดเวลา เฮาอย่าไปประมาท หมั่นทำคุณงามความดี ทำจิตใจ๋หื้อดี เปลี่ยนแปลงอะหยังหื้อใหม่ ฮับของใหม่ๆ สิ่งใหม่ๆ เข้ามา จีวิตเฮาก็จะเจริญรุ่งเรือง ศรัทธาญาติโยมตังหลาย เฮาก็จะอยู่อย่างมีความสุขในบั้นปลายจีวิต หลังจากตี้หายไปก็บ่ได้ไปไหน ศรัทธาญาติโยมตังหลาย หลังจากตี้อาตมาภาพไปเข้ารุกขมูลกรรมมา เสาร์ตี้แล้วเลยบ่ได้ออกรายก๋าน ศรัทธาญาติโยมก็คง เอ๊ะ ตุ๊เจ้านี่ยังหาย เดี๋ยวก็หาย เดี๋ยวก็หาย บ่ได้ไปไหน ไปปฏิบัติธรรมเข้ารุกขมูลกรรมตี้วัดสันก๋ำแปง ของคณะสงฆ์ตำบลมะกอกเปิ้นได้จัดขึ้น เฮาก็ไปร่วมกิจกรรม ไปประพฤติวัตรปฏิบัติธรรมอยู่ตี้วัดสันก๋ำแปง ออกมา ออกกรรมตะวานี่บ่ดาย ศรัทธาญาติโยมก็เอาบุญมาฝากเนาะ เอาบุญก๋านปฏิบัติธรรมมาฝากหื้อศรัทธาญาติโยม อี่ป้ออี่แม่ป้ออุ๊ยแม่อุ๊ยได้บุญเต้าๆ กั๋น ก็เป๋นปี๋นึ่งก็จะมีเตื้อนึ่งในก๋านเข้ารุกขมูลกรรม ก๋านประพฤติวัตรปฏิบัติธรรม ก๋านประพฤติวัตรปฏิบัติธรรมเนี่ย เพราะว่าตุ๊เจ้าพระเณรเปิ้นก็จะได้ไปชำระศีล จะได้ไปประพฤติปฏิบัติธรรม ไปสวดมนต์โยโกฮ้อง ไปเข้ากรรม ไปอด ไปปฏิบัติต่างๆ เป๋นทุกคน เปิ้นฮ้องว่าไปใจ๊จีวิตแบบสันโดษ แบบสัปปายะ แล้วก็ไปเป๋นเนื้อนาบุญหื้อกับศรัทธาญาติโยม โดยก๋านไปสืบจะต๋า ไปปั่นป้อนก๊กข้าว ไปนำศรัทธาญาติโยมปฏิบัติธรรมกั๋น นี่ก็เป๋นบุญใหญ่บุญหลวง ต๋อนนี้ก็ในอำเภอป่าซางยังมีแหมหลายตี้ยังบ่ได้ออกกรรม ก่ำลังเข้ากรรมกั๋นก็มี ช่วงนี้มันเป๋นช่วงของก๋านเข้ากรรม เข้ารุกขมูลกรรม บางตี้ก็เข้าต๋ามวัด บางตี้ก็ไปต๋ามป่าจ๊า ต๋ามป่าเหี่ยว บางตี้ก็ต๋ามสถานตี้ตี้สะดวก พร้อมตี้จะ เปิ้นฮ้องว่าเป๋นตี้สัปปายะ ตี้เงียบสงบ ตี้พร้อมตี้จะปฏิบัติธรรมกั๋น ก็เอาบุญมาฝากกับศรัทธาญาติโยมกั๋นจุผู้จุคนกั๋น เอาละ ศรัทธาญาติโยมตังหลาย วันนี้เฮามาตั๊กตายกั๋น กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายอง อาตมาภาพ พระอาจารย์ประพันธ์ หรือว่าตุ๊ปี้แดงวัดบางกอก วันนี้ก็ได้นำปกิณกะต่างๆ มาอู้มาเอ่ยกั๋น เป๋นข้อคิด สะกิดใจ๋ เตือนใจ๋ หื้อศรัทธาญาติโยมเนี่ย ได้เป๋นข้อคิด ได้ก้อนไก้เอาไปเป๋นแนวตางของก๋านดำเนินชีวิตในแต่ละวัน แต่ก่อนตี้เฮาจะไปฟังปกิณกะต่างๆ นี่ก็ ขอประชาสัมพันธ์กับศรัทธาญาติโยมกั๋นหน่อย เป๋นประจ๋ำ ศรัทธาญาติโยมตังหลาย วันนี้วันตี้ 4 วันตี้ 11 วันเสาร์หน้านี่ก็จะเป๋นวันเด็กแห่งชาตินี่ แหมติ๊ดนึ่งจะเป๋นวันเด็กแห่งชาติ อาตมาภาพในนามของครูพระสอนศีลธรรมในโรงเรียน ก็เลยได้จัดหื้อมีก๋านแจกของรางวัล ของขวัญของรางวัลหื้อกับละอ่อน เป๋นขวัญก๋ำลังใจ๋ เป๋นสินน้ำใจ๋หื้อกับละอ่อนได้มีก๋ำลังใจ๋ในก๋านเล่าเรียน ก็จึงได้จัดหื้อมีก๋านแจกของขวัญของรางวัลกับละอ่อนในวันเด็กแห่งชาติ แล้วก็ได้นำเอาก๋วยเตี๋ยวแล้วก็น้ำปานะไปแจกไปเลี้ยงละอ่อนกั๋น หากศรัทธาญาติโยมมีจิตศรัทธาใค่โฮมเล็กๆ น้อยๆ ต๋ามจิตศรัทธา จะเป๋นเจ้าภาพก๋วยเตี๋ยวกา จะเป๋นเจ้าภาพน้ำปานะกา หรือว่าเป๋นน้ำหวานของละอ่อน หรือว่าจะเป๋นของขวัญของรางวัล ก็แจ้งความจ๋ำนงกั๋นมาได้เนาะ ต๋ามจิตศรัทธา อันนี้บ่ได้บักแบนเอาเนาะ ต๋ามจิตศรัทธา หากศรัทธาใค่โฮมบุญ ใค่มีส่วนร่วมในก๋านจัดงานวันเด็กแห่งชาตินี่ก็ อาตมาภาพได้จัดขึ้นมาเพื่อตี้จะไปแจกของขวัญละอ่อนตี้โรงเรียนบ้านปากถาง ตี้อาตมาภาพได้สอนอยู่ ก็หากศรัทธาญาติโยมใค่มีส่วนร่วม ก็แจ้งความจ๋ำนงกั๋นมา ใค่เป๋นเจ้าภาพอะหยังก็ต๋ามเจตนา หรือว่าใผมีของหยังจะเอาฝากมา หรืออยู่ใก้อยู่ฮิม อาตมาภาพก็จะไปฮับเอาได้ จะเป๋นขนมครกเกี้ยว ของรางวัลต่างๆ หรือเป๋นตุ๊กตากา แล้วแต่เนาะ แล้วแต่ศรัทธาญาติโยมต๋ามจิตศรัทธากั๋น และแหมอย่างนึ่งตี้ฝากประชาสัมพันธ์กับศรัทธาญาติโยมกั๋นนั้นก็คือ ต๋อนนี้ตางวัดบ่ากอกของเฮาก่ำลังบูรณะกุฏิ ก็บูรณะมาเมินนานแล้วล่ะ ตั้งแต่ปี๋แล้ว โอ้ สิ แบบเหมือนมันไก๋เนาะ บูรณะมาแล้ว ต๋อนนี้ 80 เปอร์เซ็นต์ แล้ว ศรัทธาญาติโยมตังหลาย เป๋นบูรณะกุฏิสงฆ์ตี้มันชำรุดทรุดโทรมลงไป เนื่องจากว่ามอดนี่มันขึ้นไปกิ๋นไปอยู่ไปแป๋งฮังอยู่บนเพดานบนหลังคา เฮาต้องรื้อ แล้วก็รื้อหลังคาออก เหลือโครงสร้างไว้ แล้วเฮาก็เลยมาบูรณะกั๋นใหม่ เพื่อตี้จะได้หื้อต้อนฮับหมู่คณะสงฆ์สามเณรตี้เปิ้นจะได้มาพักมาอยู่ แล้วก็จะได้มาปฏิบัติธรรมกั๋นตี้วัดแห่งนี้ หากศรัทธาญาติโยมมีจิตศรัทธาใค่โฮมกิ๋นโฮมตาน ใค่โฮมบุญกั๋น ก็ต๋ามเจตนาเนาะ ต๋ามเจตนาก็โอนเข้าบัญชีกั๋นได้เนาะ สำหรับกุฏิสงฆ์ตี้บูรณะกุฏิสงฆ์ของวัดบ่ากอกของเฮาก็เกมปากกา ดินสอ สมุดจดเอาไว้เนาะ หมายเลขบัญชี จดกั๋นเอาไว้เนาะ ธนาคาร ธ.ก.ส. สาขาป่าซาง เลขบัญชีเนาะ เลขบัญชี 020 189 797 265 020 189 797 265 อ่ะ โทนกั๋นแหมกำนึ่งเนาะ บางคนก็อ่านเร็วไป บอกเร็วไปจดบ่ตัน อ่ะ เกมเนาะ ธนาคาร ธ. ธ.ก.ส. สาขาป่าซาง เลขบัญชีเน่อ 020189797 265 จื้อบัญชีวัดมะกอก ก็สามารถโฮมกิ๋นโฮมตาน สร้างกุฏิ บูรณะกุฏิหื้อกับตุ๊เจ้าพระเณรเปิ้นได้พักได้อยู่ได้อาศัยกั๋น ก็ขอเจิญเนาะ ขอเจิญต๋ามจิตศรัทธา ศรัทธาญาติโยม ใค่โฮมกิ๋นโฮมตาน ก็ใผตี้โอนเข้าบัญชีวัดไปแล้วเนี่ย ก็แจ้งความจ๋ำนงกั๋นมา แจ้งกั๋นมาตวยเนาะ แจ้งมาตางหมายเลขโทรศัพท์ตี้ใจ๊กั๋นปัจจุบันนี้ก็คือ 0826112245 โทรมาบอกตวยว่า เออ ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่ได้โอนเข้ามาแล้วเนาะ เป๋นจ๋ำนวนเต้าอั้นเต้าอี้ อาตมาภาพก็จะได้นำเอาลายหมาย เอาจื้อของอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย หรือศรัทธาญาติโยมตังหลายเนี่ย มาประกาศ มาอนุโมทนา มาประกาศหื้อเตวบุตรเตวดาเปิ้นได้โฮมอนุโมทนาบุญตวย ก็ฝากกั๋นไว้ตวยเนาะ ศรัทธาญาติโยมตังหลาย เล็กๆ น้อยๆ สั่งสมกั๋นไป ก๋านสั่งสมบุญ มันบ่มีตี้ว่าปอหรือว่าเต็ม เล็กๆ น้อยๆ ทำไปต๋ามก๋ำลังหรือว่าจิตศรัทธาของเฮา ต๋ามก๋ำลังเอาตี้ว่าบ่เดือดร้อนใผ บ่เดือดร้อนตั๋วเฮาตวย เวลาก๋านทำบุญนี่ บ่ต้องไปทำบุญแข่งกั๋น บางคนก็แข่งกั๋นนะ คนนั้นฮอมเต้าอี้ คนนั้นต้องบ่ได้ ต้องเกทับกั๋นไป มันเป๋นก๋านแข่งขัน แล้วเป๋น ถามว่าได้บุญมัน ได้บุญบ่เต็ม ได้บุญบ่เต็มจะใด ก็คือเฮาบ่ได้ตั้งใจ๋ในก๋านตี้จะทำแต๊ๆ เถิงจะฮอมเป๋นหลายๆ บาทหรือหลายๆ ปัน หลายๆ แสน หลายๆ หมื่นอะหยังก็ต๋าม แต่ว่าก๋านตี้เฮาไปแข่งขันกั๋นในก๋านทำบุญ มันบ่เต็มตี้ มันได้บ่เต็มตี้ สู้เฮาตั้งใจ๋แต๊ๆ ตั้งใจ๋แล้วก็พร้อม มีบาท 2 บาท 5 บาท 10 บาท ก็เป๋นบุญเป๋นกุศล เฮาทำไปเต๊อะ ก๋านสั่งสมบุญ บ่ต้องอาย บ่ต้องผิดก๋านทำบุญ ศรัทธาญาติโยมตังหลาย วันนี้ต้องขอสุมาอภัยกับศรัทธาญาติโยมกั๋นตวยเน่อ วันนี้ว่า เอ๊ะ เสียงอะหยังมันแทรกเข้ามา พอดีตังหน้าวัดเปิ้นมีงานกิจกรรมของ มจร พระภิกษุสามเณร มจร เปิ้นมาทำกิจกรรมกั๋นตี้หน้าวัด ก็เลยมีก๋านใจ๊เครื่องเสียง สำหรับห้องวิทยุของอาตมาภาพตี้วัดบ่ากองนี่ อันนี้ยังเป๋นห้องเปิด ยังบ่ได้เป๋นห้องแอร์หรือว่าติดกระจกอะหยังอย่างใด ก็เอาเป๋นห้องเปิด อาจจะมีเสียงเล็ดลอด เสียงแทรกเข้ามาพ่อง ก็ต้องขอสุมาอภัยกั๋นตวย นี่แหละรายก๋านสดมันได้อรรถรสอย่างนึ่ง ศรัทธาญาติโยมตังหลาย มันได้อรรถรสในก๋านได้เป๋นบรรยากาศตี้ธรรมชาติ บ่ได้ไปอยู่ในห้องอัดหรือห้องสตูดิโออะหยังต่างๆ ตี้ว่าเก็บเสียง นั่งอู้นั่งเอ่ยอยู่คนเดียว มันก็เป๋นบรรยากาศนึ่ง บรรยากาศนึ่งกับก๋านไลฟ์สด ก็ติดต๋ามกั๋นไปเรื่อยๆ เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป ทุกๆ วันเสาร์ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต็มๆ กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง อาตมาภาพ พระอาจารย์ประพันธ์ หรือว่าฮ้องกั๋นง่ายๆ ก็ตุ๊ปี้แดงวัดบ่ากอง ก็จะได้มาอู้มาเอ่ยมาตักมาตายกั๋น จะได้เป๋นกู้เป๋นกีมกั๋นไป อยู่บ้านคนเดียว เปิดธรรมะฟังไป เปิดธรรมะฟัง อย่างน้อยเนี่ยเฮาก็ได้บุญได้กุศลในก๋านฟัง อย่างน้อยเฮาก็ได้สติ เพราะว่าเฮามีความตั้งใจ๋ ฟังแล้วเฮาก็ก้อนใก้เอา อันใดดี อันใดงาม อันใดตี้สามารถนำไปปรับใจ๊ในจีวิตของเฮา เฮาก็สามารถทำได้ เฮาก็ก้อนใก้เอาไป ก้อนใก้เอาไป ไปปรับใจ๊ เอาไปบอกลูกสอนหลานได้ บางครั้งนี่ เฮามองข้ามในสิ่งต่างๆ ศรัทธาญาติโยมตังหลาย เฮามองข้าม มองข้ามสิ่งเล็กๆ น้อยๆ ตี้ใก้โต โดยตี้ว่าของใก้โตเฮานั่นแหละสำคัญตี้สุด เพราะฉะนั้นแล้วเนี่ย เฮาฟังธรรมะ เฮาลองย้อน แล้วก็ลองนึกผ่อว่า เออ บางครั้งตี้ครูบาอาจ๋ารย์หลายรูปหลายต๋น เปิ้นได้เอามาอู้มาเอ่ย ได้เอามาบอกมากล่าว เฮาลองย้อนผ่อ บางทีของใก้โตเฮานี่สำคัญตี้สุด เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ต้องขอออกโตหน่อย เสียงใค่แหบใค่แห้งไป อากาศมันเปลี่ยนแปลง เดี๋ยวหนาว เดี๋ยวฮ้อน วันนี้อากาศเย็นๆ นะ ใผฟังอยู่ตังใด เดี๋ยวช่วงท้ายรายก๋านเฮาจะเปิดสายหน้าไมค์ ศรัทธาญาติโยมได้มาเล่าสู่กั๋นฟัง มาแลกเปลี่ยนกั๋น ว่าอยู่ตังใดอากาศเป๋นอย่างใด อากาศเป๋นอย่างใด ฟังชัดเจนบ่ชัดเจนอย่างใด ก็กำเดียวเฮาจะได้มาอู้มาเอ่ยกั๋นในช่วงท้ายรายก๋าน ก็จดเบอร์โทรกั๋นเอาไว้ สำหรับศรัทธาญาติโยมอี่ป้ออี่แม่ตี้มาก่ำลังเข้ามาฟังรายก๋านใหม่ก็ต๋าม ว่า เอ๊ะ เสียงแจ้วๆ นี่ตุ๊เจ้าตี้ไหนฮะ ก็ตุ๊เจ้าวัดบะกอกเน่อ หรือว่าเต๋มๆ ก็วัดมะกอกนี่ ก็มาอู้มาเอ่ยกับศรัทธาญาติโยมกั๋นเป๋นประจ๋ำ จดเบอร์โทรกั๋นเอาไว้ในช่วงท้ายรายก๋าน เฮาจะได้มาอู้มาเอ่ยมาตักมาตายกั๋น จดเน่อ 082 611 2245 082 611 2245 อันนี้เป๋นเบอร์หน้าไมค์ ใจ๊กับห้องส่งวิทยุของวัดบะกอก ก็สามารถโทรมาอู้มาเอ่ยมาตักมาตายกั๋นได้ เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ได้อาตมาภาพได้นำเอาปกิณกะข้อคิด เอาไว้เตือนโตเก่า มาอู้มาเอ่ยมาฝากหื้อศรัทธาญาติโยมกั๋น ก็ตั้งอกตั้งใจ๋สดับฮับฟังกั๋นเน่อ ศรัทธาญาติโยม เปิ้นว่า ข้อคิดมื้อนี้หื้อเฮาเก็บไว้เตือนโต เตือนโตเก่า มีอะหยังพ่อง นึ่ง หื้อมีสติกับทุกสิ่งตี้ทำ หลายๆ ครั้ง ศรัทธาญาติโยมตังหลาย หลายๆ ครั้งตี้อาตมาภาพอู้ หรือว่าครูบาอาจ๋ารย์หลายๆ รูปหลายๆ ต๋น เปิ้นก็บอกก็กล่าวว่าหื้อจะทำอะหยังก็ต๋าม หื้อเฮามีสติ สติสัมปชัญญะ หื้อเฮามีสติอยู่เสมอ ฮู้โตอยู่เสมอว่า ขณะนี้ก่ำลังทำอะหยังอยู่ นี่ ปัจจุบันนี่ ก็เฮาขาดสติ กู้สิ่งกู้อย่างมันก็ผิดพลาดได้ มันก็เตลิดเปิดเปิงไป บ่ว่าเฮาจะทำอะหยัง จะขับรถ จะเยียะก๋าน ก็จะทำอะหยัง จะอู้จะเอ่ย กู้สิ่งกู้อย่าง หื้อเฮาควบคุม หื้อมีสติอยู่ตลอดเวลา ความผิดพลาดมันก็จะบ่เกิด ลองเฮาขาดสติสตังค์ไปแล้ว ขาดสติโตยสตังค์นี่ซ้ำแย่เนาะ ซ้ำหนักเหลือเก่านะ แต่ขาดสตินี่สำคัญกว่า เฮาก่ำลังขับรถอยู่ จะไปหั้นไปนี่ จะไปเพลิน บางคนขับรถก็ใส่หูฟังนี่ ก็ยังมีอยู่นะ ใส่หูฟัง ใส่หูฟังกะ บางคนก็ฟังเพลง เปิด บ่ใส่หูฟังก็เปิดเพลงในรถนั่นน่ะ ดังออกมาตังนอกเฮ้ย กั๋วเปิ้นบ่ฮู้ว่าฟังเพลงอะหยัง แล้วเวลาเกิดอะหยังขึ้นมา มันกลบเกลื่อน คือมันฟังบ่ฮู้เรื่องละ บ่ฮู้ว่าจะ คือมันทำหื้อเฮาสติล่องลอยไปกับสิ่งนั้นๆ ไป แล้วสติมันบ่อยู่กับโตเฮา อันตรายอุบัติเหตุมันก็เกิดขึ้น พลาดพลั้งลงมา เถิงกับจีวิต เถิงกับบาดเจ็บสาหัส เนี่ย ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็ยังรณรงค์กั๋นอยู่ ยังอยู่ใน 10 วันอันตรายอยู่นะ หากศรัทธาญาติโยม จะขับรถขับลาต่างๆ หรือจะไปหั้นไปนี่ ความเร็ว ความรีบ ความเร่ง แข่งกับเวลา เถิงเฮาจะเร็วอย่างใด กู้คนก็มีภาระหน้าตี้กั๋น แต่เฮาก็ต้องระมัดระวัง กั๋วไปบ่ตันก๋าน กั๋วไปบ่ตันนัด กั๋วไปมันต่างๆ นานา แต่เฮาก็ต้องตั้งสติระหว่างตี้เฮาขับ ยิ่งคนตี้ทำงานอยู่กับเครื่องจักร อันนี้ต้องตั้งสติหื้อมั่นเลย คนใก้ตั๋วอาตมาภาพนี่ แต่ก่อนเปิ้นทำงานเกี่ยวกับโรงเลื่อยนี่ ตี้เปิ้นเลื่อยแกะสลัก เลื่อยไม้ เลื่อยเครื่องจักรต่างๆ มันอันตราย ก็เฮาเมากะกึ๊ดล่องลอยไปต่างๆ นานา บ่มีสติ บ่ได้ตั้งใจ๋ในก๋านตี้ว่าจดจ่อในก๋านตี้ทำงานนั้น พลาดพลั้งไป อุบัติเหตุเกิดขึ้น บาดเจ็บ ก่อนบ่าบาดเจ็บก็เถิงกับเอาจีวิตไป เพราะฉะนั้น หื้อเฮามีสติกับทุกสิ่งตี้ก่ำลังทำอยู่ ข้อตี้สอง กึ๊ดหื้อดีทุกครั้งก่อนอู้ อันนี้สำคัญเน่อ บางคนอู้บ่กึ๊ด นึกใค่อู้ก็อู้ อู้ เปิ้นฮ้องปากโป้ง ปากปี่จ้อน่ะ นึกจะว่าหยังก็ว่า นึกจะอู้ก็อู้ แล้วมากึ๊ดทีหลัง เปิ้นเถิงบอกว่า คิดก่อนแล้วค่อยพูด บ่ใจ้นึกจะว่าหยังก็ว่า นึกหยัง โอ้ เป๋นคนเก่ง เป๋นคนปากเก่งอยู่แล้วน่ะ นึกจะว่าเนี่ย โดยบ่กึ๊ดว่า เออ อู้ไปแล้ว มันสร้างความเดือดร้อนหื้อคนอื่นก่อ สร้างความเดือดร้อนหื้อตั๋วเก่าก่อ อู้ไปแล้ว มันมีผลดีหรือผลฮ้าย อู้ไปแล้วคนอื่นเปิ้นฟังได้ก่อ ฮับได้ก่อ บ่ใจ้สักแต่ว่าจะอู้ เปิ้นฮ้องว่าอู้เก่ง ว่าอู้ย อู้สะปะสะเปื้อน อู้ไปจ๋นเปิ้นรำคาญ จ๋นเปิ้นเตียวหนีก็มี นี่เปิ้นฮ้องว่าอู้แบบไร้สาระ อู้แบบจับหลักบ่ได้อะ โอ้ ไหลออกมาโละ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  แต่ฮู้ก่อว่า ตี้เฮาอู้ไปแล้ว มันจับหลักเนี่ยหยังได้พ่อง แล้วเวลาผิดพลาดขึ้นมา ผิดพลาดขึ้นมาปุ๊บ ใผล่ะ จะฮับผิดชอบ เดือดร้อนขึ้นมาใผล่ะ จะฮับผิดชอบในกำอู้นั้นๆ กำอู้ของคนนี่ มันฆ่าคนก็ได้ สร้างคนก็ได้ ทำหื้อคนผิดหัวกั๋นก็ได้ ทำหื้อคนเข้าใจ๋ผิดก็ได้ เพราะว่าปากของคนเฮานี่ เปิ้นฮ้องปากปิ๊ด ปิ๊ดอย่างใด คือกู้สิ่งกู้อย่างมันกิ๋นเข้าไปเนี่ย มันสะสมเนี่ย บ่ฮู้วิญญาณอะหยัง เป๋นวิญญาณอะหยังอยู่ในพุง อยู่ในกระเพาะ งัวควายเป๋นโต หมูเป๋นโต เป๋น บ่ฮู้กี่โต ยัดเข้าไป อัดเข้าไป เวลาด่าคนออกมา มันจึงออกมาเป๋นภาษาสัตว์ตึงหมด เนี่ย บ่ฮ้ายบ่ดี บ่ต้องไปด่า บ่ต้องไปว่า บ่ต้องไปเล่า บ่ต้องไปอู้อะเรื่องตี้มันไร้สาระ ตี้บ่ใจ้เรื่องของเฮา กึ๊ดไตร่ตรองจะอู้อะหยัง เฮาต้องฮู้ต้องหันกับโตของเฮาก่อน บ่ใจ้เขาว่ามา เปิ้นเล่ามา เปิ้นคนไหนก็เปิ้น พอไปถามบางคนก็เปิ้นเล่ามา มันก็ต่อกั๋นไปหั้นน่ะ มันหาจุดบ่ได้ สรุปแล้วก็นึกขึ้นมาเองก็อยากอู้ก็อู้ แต่โยนไปหาคนนั้น ขว้างไปหาคนนี้ ป้ายความผิดไปหื้อคนนั้นคนนี้เปิ้น แล้วเปิ้นเดือดร้อนอยู่กั๋นบ่สุข เป๋นเรื่องเป๋นราวขึ้นมา ก็เพราะอะหยัง ก็เพราะปาก เฮาอิจฉาเปิ้น หันเปิ้นได้ดิบได้ดี อิจฉาต๋า ปะน้อง อิจฉากะ ข่อยเปิ้น นี่ หันเปิ้นได้ดิบได้ดีก็ อุ้ย บึนปากเข้าใส่เปิ้น อุ้ย เนี่ย แล้วก็เอาเปิ้นไปอู้ไปเล่าในตางตี้บ่ดีบ่ดัก ในตางตี้เสๆ หายๆ มันก็เป๋นเรื่องเป๋นราว มันก็เดือดร้อนกั๋นขึ้นมา ไปยุแยงตะแคงโล ไปว่าคนนั้นคนนี้ อู้ย อี่นั้นบ่ดี อู้ย บ้านนั้นบ่ดี มันอย่างอั้น มันอย่างอี้ ดีคนเดียวคือโตเก่า ขนาดโตเก่ายังวันๆ เนี่ย ฮู้เรื่องจาวบ้าน ฮู้เรื่องคนนั้นคนนี้หมด บ่ต้องไปถามกูเกิล บ่ต้องไปถามตี้ไหนอะ มีตี้เดียวนั่นแหละ เรดาร์ประจ๋ำหมู่บ้าน อันนี้บ่ได้เหน็บแนม บ่ได้ว่าใผ ต๋ามตี้ฮู้ตี้หันมา ศรัทธาญาติโยมตังหลาย ต๋ามตี้ฮู้ตี้หันมา มันเป๋นอย่างอั้น เพราะฉะนั้นปี๋ใหม่ปี๋หวานแล้ว เฮาเกยเยียะ เกยทำ เกยสร้างมา ปี๋นี้ปี๋ 68 เปลี่ยนแปลง ปรับปรุง บ่ใจ้ว่า โอ้ ปี๋ใหม่ก็แล้ว ปี๋เก่าก็แล้ว เหมือนเก่า บ่มีหยังดีขึ้น บ่ต้องไปโต้ษ บ่ต้องไปโต้ษปี๋เก่าปี๋ใหม่ โต้ษโตเก่า ว่าเฮาได้เปลี่ยนแปลงอะหยังก่อ 365 วันตี้ผ่านมา เฮามาทบทวนผ่อ เฮาได้สร้างคุณประโยชน์อะหยังก่อ เฮาได้สร้างคุณงามความดีอะหยังเอาไว้ เฮาเกยไปเล่าขวัญ เฮาเกยไปว่า ไปติ ไปตาย ไปเกลียด ไปจัง ไปยุแยงตะแคงโลคนนั้นคนนี้มา เฮาเปลี่ยนแปลง เปลี่ยนพฤติกรรมโตเก่า ปี๋ไหนมันก็จะดีขึ้นมา สิ่งดีๆ ก็จะเข้ามาในโตเฮา ปรับปรุงเปลี่ยนแปลงใหม่ เป๋นคนใหม่ เพราะอะหยัง เพราะว่าอายุเฮานักขึ้น นักขึ้นติ๊กๆ ก็นับถอยหลังก็น้อยลง น้อยลง เหลือแหมบ่กี่วัน เฮาบ่ฮู้ว่าเฮาจะมีโอกาสได้หายใจ๋อยู่บนโลกใบนี้สักกี่วัน ในวันข้างหน้า เฮาบ่ใจ้เป๋นละอ่อนนะ แต่เฮาเริ่มเติบโต ฮู้จักกึ๊ด ฮู้จักอู้ ฮู้จักแยกแยะได้ หื้อเฮาเปลี่ยนแปลง ปรับปรุงโตเก่าใหม่ โอ้ รับรอง สิ่งดีๆ มันก็จะเข้ามาในโตเฮา มันยังบ่สาย ศรัทธาญาติโยมตังหลาย นั่นแหละเปิ้นถึงบอกว่า หื้อเฮากึ๊ดก่อน ตี้จะอู้อะหยังก็ต๋าม เปิ้นฮ้องว่าคิดวิเคราะห์แยกแยะนะ ก็เฮาคิดวิเคราะห์แยกแยะได้แล้วนี่ บ่ต้องโก๋ ว่าจะมีเรื่องเดือดร้อนหยังเข้ามาหาเฮา หรือว่าจะสร้างความเดือดร้อนหื้อคนอื่น เหมือนเฮาคั้นน้ำกะทิเนี่ย ศรัทธาญาติโยมตังหลาย คั้นเอา คั้นเอาจ๋นได้โหกะทิ เนี่ย ก็ฝากหื้อศรัทธาญาติโยม ได้ลองไปพินิจพิจารณาเอา อ่ะ มาเลยข้อตี้สาม บ่ยื้อหื้อใผทนอยู่กับเฮาได้ อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย กูโผโตเม หรือว่าใผก็ต๋าม ก็เฮาอยู่ตวยกั๋น บ่เข้าใจ๋กั๋น เปิ้นฮ้องว่าศีลบ่เต้ากั๋น เฮาก็สามารถตี้บ่ต้องไปทนจ๋นชนิดตี้ว่า ตั๋วเก่าลำบาก บ่ต้องไปยืดยื้อ บ่ต้องไปบังคับจิตใจ๋ของใผคนใดคนนึ่ง กู้สิ่งกู้อย่างมันเป๋นไปต๋ามกรรม กรรมเปิ้นลิขิตเอามา บางคนนี่ โอ้ย ทนอยู่กั๋นไป ทนแต๊ แต่บ่มีหยังดีขึ้นมาเลย เฮาก็สามารถเปลี่ยนแปลงหรือปรับปรุงกั๋นได้ ทำความเข้าใจ๋กั๋นใหม่ เข้าใจ๋กั๋นได้ก็ศีลเต้ากั๋นก็ มีความคิดอ่านตะเหมือนกั๋นก็ บ่ใจ้โผฮ้อนเมฮ้อน โผเผตเมผี จีวิตครอบครัวมันก็บ่มีความสุข แล้วก็อดทนอยู่ตวยกั๋นไป มันก็หาความสุขในจีวิตบ่ได้ และเป๋นแบบอย่างหื้อกับครอบครัวก็บ่ได้ ในเมื่อมันบ่ไหวแต๊ๆ เฮาก็ต้องปล่อยวางเอง ก่อนมันอันไหนตี้อะลุ่มอล่วยกั๋นได้ อ่ะ ก็ยังปอปรับความเข้าใจ๋กั๋นได้ ยังไปกั๋นได้ อันนี้ก็ เฮาก็มาปรับความเข้าใจ๋กั๋น นี่ บ่ต้องไปบังคับจิตใจ๋ใผ บ่ต้องไปยึดติด บ่ต้องไปบังคับคนอื่น อ่ะ มาข้อต่อไป ยอมฮับความจริงหื้อมากขึ้น เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ส่วนมากแล้วนี่ คนตี้ทำอะหยังไปแล้วนี่ ส่วนมากชอบโยนคนนั้น โยนป้ายคนนั้น ป้ายคนนี้ บ่ยอมฮับความจริง ทั้งๆ ตี้ตั๋วเองเป๋นคนก่อก็ต๋าม บ่ว่าเรื่องอะหยัง บ่อยากฮับผิดชอบ บ่อยากฮับความผิดตั๋วเก่าตี้ได้สร้างเอาไว้ ไปโยนหื้อคนนั้น ไปโยนหื้อคนนี้ เปื้อตี้ตั๋วเองจะได้เอาตั๋วรอดได้ บ่ยอมฮับความจริง บางทีนี่เล็กๆ น้อยๆ ก็บ่ยอมฮับ มันเลยติดเป๋นนิสัย พอใหญ่ขึ้นมาปุ๊บ บ่ยอมฮับ บ่มีความฮับผิดชอบ มันก็เลยก๋ายเป๋นว่า เป๋นผู้ใหญ่ตี้บ่มีความฮับผิดชอบไป มันถูกปลูกฝังมาจากตี้ว่าต๋อนเป๋นละอ่อน ละอ่อนเวลาผิดเนี่ยมันโก๋ โดนตี๋ โดนไม้บุบ เหมือนสามเณรตี้วัดเหมือนกั๋น บางทีทำอย่างผิดอะ โต้ษคนนั้น โต้ษคนนี้ โยนคนนั้น โยนไปหื้อคนนี้ เปื้อตี้กั๋วโดนไม้แส่ กั๋วโดนดุ โดนด่า โดนว่า จะได้เอาตั๋วรอด มันก็เลยฝึกเป๋นติดนิสัยไป เพราะฉะนั้น เฮาต้องบอกลูกบอกหลาน สอนลูกสอนหลานแต่แรก ต้องหื้อมีความฮับผิดชอบ เหมือนตี้เกยอู้ไปว่า พอลูกหลานซนหน่อย โลนไป ไปจ๋นใส่ตู้ ใส่โต๊ะ ใส่ตั่งหยังก็ต๋าม ปู่ย่าต๋ายายป้อแม่ก็เอาละ ไปตี๋ไปตบตู้ตบโต๊ะ นี่แน่ นี่แน่ เยียะหื้อลูก เยียะหื้อลูก เยียะหื้อหลาน เยียะหื้อ ละอ่อนเถิงจะดัก สำเตอละอ่อนตาว โลนไปตาวปุ๊บ อุ๊ย หนู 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 นะ ละอ่อนมันก็ฟังใจ๋ เฮาต้องบอกด้วยเหตุด้วยผลละอ่อน ละอ่อนมันก็จะได้ฮู้ได้ระวัง บ่ใจ้ละอ่อนตาวปุ๊บ อุ๊ย หนู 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 หนูโลนไปปู๊นละ หนูโลนไปปู๊นละ ละอ่อนมันก็ดีใจ๋ มันก็หยุดไห้ แต่มันฮู้ก็ว่ามัน ละอ่อนมันได้ฟังใจ๋ เหมือนเรื่องตี้เป๋นข่าวตี้ผ่านมาเมื่อ 2-3 เดือนตี้แล้ว ละอ่อนไปโฮงเฮียน ศรัทธาญาติโยมตังหลาย ก็เปิ้นฝูงก็อันเดียวกั๋นนั่นแหละ เปิ้นฝูงกั๋นนั่นแหละ ฮู้จักกั๋น ฮู้จักมักจี่ เกยเล่น เกยว่ากั๋น ธรรมดาของละอ่อน ในวัยของเขา แต่พอมีอยู่วันนึ่ง ละอ่อนเล่นแฮง เล่นกั๋นแฮงหน่อย เถิงกับได้บาดแผล ปิ๊กไปฟ้องป้อฟ้องแม่ ปดตกป้อแม่นี่ วืนปิ๊กมา มาโฮงเฮียน มาหาเรื่องกับละอ่อนคนตี้ทำ ยื้อต้องไปตบไปตี๋ ยื้อจะต้องไปด่าไปว่าไปอะหยังต่างๆ นานา ลงไม้ลงมือ ไปเอาเรื่องละอ่อน แล้วหื้อแหมคนนึ่งต้องมากราบขอโต้ษ ต้องมาต่างๆ นานา มันบ่เหมาะ ศรัทธาญาติโยมตังหลาย มันต้องด้วยเหตุด้วยผล ก็ออมชอมอะลุ่มอล่วยกั๋นไป บ่ใจ้ว่าไปป้องเอากับลูกโตเก่า คือกู้คน ความฮักลูก มันมีเหมือนกั๋นหมด ลูกเปิ้นลูกโต ใจ๋เปิ้นใจ๋โต เฮาต้องแยกแยะ เฮาต้องสอน ต้องหาเหตุผล หาว่าผิดถูกอย่างใด แล้วค่อยมาตักเตือน ค่อยว่ากั๋นไป มันก็บ่เป๋นเรื่องเป๋นราว เนี่ย ถ้าเฮายอมฮับความจริง ส่วนมากคนเนี่ย มันบ่ยอมฮับความจริง บ่ยอมฮับความผิด เหมือนจะเป๋นข่าวตี้ผ่านมาบ่กี่วันนี้เหมือนกั๋น ศรัทธาญาติโยมตังหลาย อาตมาภาพกึ๊ดว่าศรัทธาญาติโยมคงจะได้ข่าว หันข่าวกั๋นอยู่ อันนี้เฮาก็บ่ได้ว่าใผเนาะ ข่าวของตุ๊เจ้าเต๊ะสังฆทาน ก็โดยเหตุโดยผลต่างๆ นานา เฮาก็พิจารณา ฟังความตึงสองด้านเนาะ อันใดเหมาะ อันใดควรอย่างใด เฮาบ่ต้องไปฟังตัดสินใจ๋อะหยังอย่างใดอย่างนึ่ง คือในเมื่อเฮาผิด เฮาก็ต้องยอมฮับผิด ผิดแล้วแก้ไข เนี่ยสังคมหื้ออภัย แต่ถ้าผิดแล้วยังซ้ำต่อ ยังบ่แก้ไข อันนี้บ่สมควรตี้จะหื้ออภัยแล้ว อ่ะ มาข้อต่อไป บ่เสียดายอะหยังนานเกินไป อ่ะ ขอสุมาอภัยกั๋นตวย เอ๊ะ เสียงใค่แหบใค่แห้งไป หลังจากไปเข้ากรรมมา โดนหมอก โดนเหมย โดนไอต่างๆ สิ่งแวดล้อม มา ไม่เสียดายอะไรนานเกินไป เฮาชอบฝังใจ๋ มนุษย์เฮานี่ชอบฝังใจ๋ ชอบเสียดาย ก๋าลเวลามันหมุนตลอดเวลา 24 ชั่วโมง ขนาดเฮานั่ง เฮาอู้ เฮาคุยกั๋นอยู่นี่ โลกมันหมุนอยู่ตลอดเวลา ศรัทธาญาติโยมตังหลาย เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็มืด เดี๋ยวก็แจ้ง อะหยังตี้ผ่านไปแล้ว บ่ว่าจะดีหรือชั่ว ก็หื้อมันผ่านไป เริ่มต้นใหม่ จะไปเสียดาย เพราะมันย้อนเวลามาบ่ได้ ย้อนอดีตตี้ผ่านมาบ่ได้ อย่างตะวานี่ก็เป๋นอดีตไปแล้ว เฮาจะหื้อมันปิ๊กมาเหมือนเก่ายังเสียดายอยู่ บางคนก็ อู้ เสียดายเนาะ วันตี้ 31 ธันวาคม ใค่ย้อนไปหื้อเหมือนเก่า อู้ ก่ำลังม่วน ก่ำลังไปแอ่วกั๋นม่วน ก่ำลังไปเคาน์ดาวน์กั๋น มันก็ย้อนบ่ได้ รอก้ำก็ปู๊นน่ะ ครบ 365 วันเมื่อใด จะไปยึดติดกับอดีต จะไปเสียดายอะหยังตี้มันผ่านมา เรื่องดีเรื่องฮ้ายหยังก็ต๋าม ผ่านแล้วก็ผ่านไป เริ่มต้นหื้อใหม่ ตั้งต้นใหม่ เฮาล้มแล้วเฮายังสามารถลุกขึ้นได้ ก่อนล้มแล้วนอนแจอยู่หั้นก็บ่ต้องไปเยียะหยังนะ เป๋นอัมพฤกษ์อัมพาตไป เฮาล้มแล้วเฮาลุกขึ้นได้ ลุกขึ้นมาปุ๊บ ก้าวต่อไป เดินต่อไปข้างหน้า จะไปหยุดอยู่กับตี้ ก้าวไปในตางตี้เฮาคาดหวัง หรือว่าตี้เฮาตั้งใจ๋เอาไว้ มันเถิงจุดหมายปลายตางตี้เฮาได้ตั้งใจ๋เอาไว้ เถิงมันจะบ่เถิงจุดหมายปลายตางหรือเป้าหมายตี้เฮาได้คาดหวังเอาไว้ อย่างน้อยเฮาก็ยังได้ก้าวไป ก้าวออกจากตี้เก่า บ่ใจ้จุกแข็งเกิ๊กเดิ๊กอยู่ตี้เก่าหั้น มันก็บ่มีอะหยังตี้จะเข้ามาในจีวิต มันบ่มีประสบก๋ารณ์ มันบ่มีสิ่งดีๆ หยังเข้ามา ลองเฮาก้าวออกจากตี้เก่า ก้าวเดินต่อไปข้างหน้า เฮาอาจจะเจอสิ่งดีๆ เฮาอาจจะเจอประสบก๋ารณ์ เฮาอาจจะเจออะหยังตี้เฮาบ่เกยได้เห็นฮู้ เฮาก็จะได้ฮู้ ได้หัน ได้สัมผัสเอา เนี่ย เปิ้นจึงบอกว่าเอาปัจจุบันเป๋นตี้ตั้ง บ่ต้องไปยึดติดอดีต หรือว่าไปเพ้อฝันเถิงอนาคตตังหน้า บ่ต้องไปเสียดายอะหยังก็ต๋ามตี้มันผ่านไปแล้วก็ผ่านไป ของอย่างตี้มันหายไปแล้วก็ป่อยมัน เฮาหาใหม่เอา เฮาจะไปหื้อมันหายไป มันก็บ่ได้ ก็ถือว่ามันเป๋นความผิดพลาด เป๋นความบกพร่องของเฮา อ่ะ มาข้อต่อไป ศรัทธาญาติโยมตังหลาย หื้อมีความสุขกับก๋านได้หื้อเล็กๆ น้อยๆ ก็ยังดี ก๋านหื้อก๋านหื้อตังตี้กล่าวมานี้ก็คือว่า หื้อ หื้อในตี้นี้หมายเถิงหื้อกู้สิ่งกู้อย่าง บ่ว่าจะก๋านหื้อตาน ก๋านหื้อก๋ำลังใจ๋ กู้สิ่งกู้อย่าง ศรัทธาญาติโยมตังหลาย ก๋านหื้อตานก็อย่างน้อยก็สละ ฝึกหื้อเฮาได้มีความเสียสละ ลดความตระหนี่ลงไป หมั่นทำบุญ หื้อบุญหื้อตานไป ทำบุญทำตานเล็กๆ น้อยๆ ก็ทำกั๋นไป สั่งสมบุญกั๋น ป ราะอย่างน้อยนี่ ก็เป๋นเสบียงตี้ติดเนื้อติดตั๋วเฮาไป บ่ต้องไปรอวันรอคืน ผัดวันประกั๋นพรุ่ง รอ เออ เป๋นหยัง เดี๋ยวค่อยทำ เออ เอาไว้ก่อน ข้ออ้างต่างๆ นานา แล้วเฮาก็บ่ฮู้ว่า เฮาจะมีโอกาสก่อ ก๋านตี้เฮาเข้านอนกู้คืน เฮาหลับไป เฮาก็บ่ฮู้ว่าวันพูกเฮาจะมีโอกาสได้ตื่นขึ้นมาก่อ มันบ่แน่บ่นอนของอย่างอี้ ศรัทธาญาติโยม มันบ่แน่บ่นอน จีวิตคนเฮา บางคนก็หลับเลยไป หลับโลดไปเห บางคนก็ตื่นมาเหอะ ก็มีอันกู้สิ่งกู้อย่างมันเกิดขึ้นได้เสมอ กู้สิ่งกู้อย่างมันเกิดขึ้นได้ เฮาจะไปประมาท หื้อเฮาใจ๊จีวิตแบบระมัดระวัง เถิงบอกว่าหื้อมีสติอยู่ตลอดเวลา บ่ต้องไปรอวันผัดวันประกั๋นพรุ่ง มีโอกาสทำ ทำไป เถิงบอกว่ามนุษย์คนเฮานี่เป๋นสัตว์ประเสริฐ สัตว์ประเสริฐ สามารถจะทำอะหยังก็ได้ ทำบุญก็ได้ เฮามีโอกาสมากกว่าสัตว์ต่างๆ สัตว์อื่นตี้เปิ้นต้องก๋านอยากทำบุญ อยากทำกับข้าวกับป๋า ทำบุญ อยากหาเงินหาทอง เปื้อจะทำบุญทำตานต่างๆ เขาบ่มีโอกาส แต่เฮามีครบ 32 ประก๋าน เฮาสามารถตี้จะทำกับข้าวกับป๋า จัดหั้นจัดนี่ จ้วยแฮงเปิ้น สารพัดอย่างเป๋นบุญเป๋นกุศล เฮาสามารถทำได้ มีตั๋วอย่างจะเล่าหื้อฟัง ศรัทธาญาติโยม อาตมาภาพไปกุมบาตรตึงวัน เวลาไปบิณฑบาต ไปกุมบาตร ไปโปรดญาติโยม จะมีหมาอยู่ หรือว่าน้องหมานี่ มีอยู่โตนึ่ง เปิ้นจะคอย เวลาได้ยินเสียงก้อง เสียงมองไป เปิ้นได้ยินตี้ไหนปุ๊บ เปิ้นจะหล่นไป แล้วไปกาบเอาใบไม้มา กาบใบไม้มาปุ๊บ เอามารอ แล้วก็หางก็แกว่งดุกดิก ดุกดิก ดุกดิก ใค่ใส่บาตร เป๋นอย่างเอี้ยตึงวัน เวลาอาตมาภาพเอามือไปหับใบต๋อง เปิ้นก็คายใบต๋องออก แล้วเปิ้นก็ไปแกว่งหาง แล้วก็ผ่อโตย เนี่ย เขาได้ทำมันมีความสุข จาติตี้แล้วเขาอาจจะเกยทำบุญอย่างใดเฮาก็บ่ฮู้ แต่มาจาตินี้เขาสำนึกได้ หันตุ๊ หันอาตมาภาพนี่ไปกุมบาตร เปิ้นตึงมาเกิดตึงวัน กาบใบไม้ บางทีก็กาบกิ่งไม้ หาอะหยังได้ใก้โต เปิ้นก็กาบมาใส่ เออ เฮามานึกผ่อ เฮามาพิจารณาผ่อว่า เออ นี่แหละ จีวิตของแต่ละจีวิต มันเลิกเกิดบ่ได้ แต่ในเมื่อเฮามีโอกาส เป๋นสัตว์ประเสริฐ เฮามีโอกาส แบ่งปันไป มีหยังปอจ้วยเหลือกั๋นได้ก็จ้วยกั๋นไป เล็กๆ น้อยๆ อย่างน้อยก็เป๋นบุญเป๋นกุศล อย่างน้อยก็แสดงความมีน้ำใจ๋ แล้วมีแหมเรื่อง ศรัทธาญาติโยมตังหลาย อันนี้ก็เกิดขึ้นบ่กี่วันนี่ ก็มีสองผัวเมียเปิ้น คนเป๋นผัวก็พิก๋านตางสายต๋า คนเป๋นเมียก็ สุขภาพดี คอยนำตางโต เขามีอาชีพตี้โนดแผนโบราณ ตึงโผตึงเม เขาก็มาอาศัยตี้วัดนี่ มาขอพักสัก 10 วัน เพื่อตี้จะมาหาโนด จะได้มีเงินมีทองไว้กิ๋นไว้ใจ๊กั๋น อาตมาภาพไปบิณฑบาต ไปกุมบาตร อาตมาภาพก็เปิ้นมนุษย์เหมือนกั๋น อย่างน้อยก็เปิ้นบ่สามารถตี้จะไปเซาะแสวงหาตี้ไหนได้ ไปทำงานตี้ไหนได้ นอกจากโนด อาตมาภาพก็แบ่งปันไป ได้ข้าวได้น้ำมาก็แบ่งไป เอาไปหื้อเปิ้นกิ๋น เปิ้นได้กิ๋นได้ใจ๊ได้อยู่ เนี่ยเป๋นก๋านจ้วยเหลือซึ่งกั๋นและกั๋น อย่างน้อยเนี่ยเฮาก็ได้ฝึกจิตใจ๋ของเฮาเนี่ย เป๋นคนฮู้จักเมตต๋าสงสารคน ลดความตระหนี่ได้ ทำไปเต๊อะ ศรัทธาญาติโยม ใผตี้เปิ้นเดือดฮ้อนตี้ตกตุ๊กข์ได้ยากมา จ้วยเหลือกั๋นไป แบ่งปันกั๋นไป เป๋นเปิ้นมนุษย์เหมือนกั๋น เฮาก็นึกได้ว่าจาติตี้แล้วเนี่ย เฮาเกยผูกพันกั๋น เฮาเกยผูกพันกั๋นมา จาตินี้เปิ้นเลยมาขอความจ้วยเหลือจากเฮา เฮาก็จ้วยเหลือไป เอาต๋ามสมควร จะไปหื้อมันเดือดร้อนโตเก่า ทำไปเต๊อะ แบ่งปันกั๋นไป เพราะอย่างน้อยก็เป๋นความสุขตางใจ๋ของเฮา เฮาได้แบ่งปัน เฮาได้จ้วยเหลือ เฮาได้หื้อคนตี้เปิ้นด้อยกว่าเฮา เฮาก็มีความสุข อย่างต๋อนนี้หน้าหนาว ตังเฮาก็ว่าหนาวแล้ว คนตี้เปิ้นอยู่บนดอย ละเอกละอ่อน คนเฒ่าคนแก่ตี้เปิ้นอยู่บนดอย เปิ้นหนาวเหลือเฮา มีหยังก็แบ่งปัน จ้วยเหลือกั๋นไป เป๋นผ้าห่ม เป๋นเสื้อผ้า อะหยังตี้ปอใจ๊ได้ แบ่งปันกั๋นไป ดีเหลือเฮาเอามาเผามาขว้าง เอามาละไว้หื้อปลวกหื้อแมงมันกิ๋น แบ่งปันไป ฮอมกั๋นไป แล้วก็เอาไปแจกไปจ่าย โดยเฉพาะผ้าห่ม เสื้อกั๋นหนาว ผ้าห่มกา หมวกกา ก็เฮาลองมากึ๊ดผ่อว่า เฮาอยู่ตังลุ่มนี่เฮายังหนาวขนาดนี้ แล้วตี้เปิ้นอยู่บนดอยเปิ้นจะหนาวขนาดไหน ติดลบเลยนะ ใผมีโอกาส เปิ้นมีโครงก๋านแจกอันนั้นอันนี้ตี้หั้นตี้นี่ จ้วยไป ฮอมไป มีของแห้งอะหยังต่างๆ นานา ก็สามารถจ้วยเหลือกั๋นไป เนี่ย เปิ้นว่า ก๋านตี้เฮาได้หื้ออะหยังก็ต๋าม เฮามีความสุข ความสุขมันเกิดจากใจ๋ ในเมื่อความสุขมันเกิดจากใจ๋ มันจะก๋ายเป๋นบุญ สั่งสมบุญไปนักๆ ก๋ายเป๋นบารมี นี่ สั่งสมกั๋นเอาไว้ อ่ะ มาข้อต่อไป ฝึกก๋านเป๋นผู้บ่ขาดหวังอะหยัง อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ก๋านตี้เฮาขาดหวังอะหยัง หรือว่าวางเป้าหมายไว้นักล้ำ สูงล้ำ พลาดพลั้งขึ้นมา มาทำหื้อเฮานี่ต้องมาเสียอกเสียใจ๋ แล้วมาเป๋นตุ๊กข์ภายหลัง อะหยังก็ต๋าม มันเกิดขึ้นได้เสมอ มันเปลี่ยนแปลงได้ตลอดเวลา ก็ถึงบอกว่าโลกมันหมุนเหมือนวัฏจักร มันหมุนเวียนอยู่อย่างอี้ อะหยังตี้มันเกยอย่างเก่า มันก็เปลี่ยนแปลงไปทุกวินาที ก๋าลเวลา ป โอกาสต่างๆ มันหมุนเวียนเปลี่ยนแปลงไปได้ตลอดเวลา มันบ่มีอะหยังตี้เต่งมั่นอยู่คงตี้ เพราะฉะนั้นเนี่ย เฮาจะไปคาดหวังได้ แต่ว่าจะไปหื้อมันเกิน จะไปตั้งเป้าหมายไว้เกินไป อย่างตี้ผ่านมา โอ้ย ปี๋ใหม่ละ ขอเนาะๆ หื้อกำเนาะ เอาจังๆ เลย จะได้เป๋นโจคเป๋นใจ๋ ซื้อกั๋น ออกมาบ่ได้ดั่งใจ๋ ก็ต้องมาเศร้าหมอง บ่ได้ไปซ้ำเติมเนาะ มันของมันบ่แน่บ่นอน ศรัทธาญาติโยมตังหลาย เปิ้นก็หวัง เฮาก็คาดหวัง ต่างคนต่างคาดหวังกั๋น แต่เฮาต้องเผื่อไว้พ่อง เฮาต้องเผื่อไว้ บ่ใจ้ว่าคาดหวังอะหยังล้ำเกินไป จะฮักจะแปงใผก็เผื่อผิดหวังอกหักพ่อง บางคนเลี้ยงลูก โอ้ย ตั้งความหวังไว้ละ ลูกฉันจะต้องอย่างอั้น จะต้องอย่างอี้ จะต้องเป๋นอันนั้น จะต้องเป๋นอันนี้ เผื่อละอ่อนใหญ่มา จิตใจ๋ละอ่อนเฮาก็บ่ฮู้ เฮาเลี้ยงได้ก้าโต แต่จิตใจ๋เขาเนี่ย เฮาผ่อบ่ฮู้ ละอ่อนมันชอบอะหยัง มันจะไปอย่างใด จะมาอย่างใด เผื่อลูกบ่สมหวัง บ่ได้ดั่งใจ๋ ก็ต้องมาเป๋นตุ๊กข์ เป๋นก๋านตี้เฮาต้องไปฝืนใจ๋ละอ่อน ต้องไปบังคับละอ่อน ตกต๋าเปิ้นต๋าโต ศรัทธาญาติโยมตังหลาย เปิ้นมาบังคับเฮา เฮาก็บ่ชอบ เปิ้นมาบงก๋านจีวิตเฮา เฮาก็บ่ชอบ เหมือนกั๋น ละอ่อนก็เหมือนกั๋น ดีบ่ดีละอ่อนมันก็เตลิดเปิดเปิงไป มันอยู่ในกรอบเกินไป เอาสายก๋าง เดินสายก๋าง เฮาแนะได้ แต่บังคับโดยตรงเลยบ่ได้ เฮาแนะแนวว่า เออ อย่างอี้ดีเน่อลูก อย่างอั้นเน่อ เฮาก็สอนโดยเหตุโดยผล ละอ่อนมันจะหันโตย จะค่อยต๋าม หรือละอ่อนมันจะชอบแหมแนวนึ่ง เฮาก็ผ่อว่า โอเค มันก็บ่ผิดแผกแตกต่าง หรือว่าบ่ไปเสๆ หายๆ เฮาก็สนับสนุนในแนวของละอ่อน จึงมันได้ดั่งใจ๋เฮานี่มันยาก ขนาดโตเฮาบางครั้งนี่เฮายังบังคับจิตใจ๋โตเฮาบ่ได้เลย ในเมื่อละอ่อนมันต้องก๋านไปเนี่ย ชอบอย่างอี้ ชอบจะเฮนอันนั้นอันนี้ เฮาก็ส่งสนับสนุนเขา ละอ่อนชอบตี้จะไปกีฬา เฮาก็ต้องสนับสนุนหื้อเขาเต็มตี้ ความสำเร็จมันก็จะเกิด ก็เฮาไปฝืน ละอ่อนมันก็เลยเขว มันก็เลยบ่ฮู้จักไปตางใดอย่างใด มันก็ลุกไป นั่นพอถึงบอกว่า พยายามฝึกจิตฝึกใจ๋คนตี้ก่ำลังจะมีครอบครัวอะหยังก็ต๋าม เฮาเริ่มเป๋นโตขึ้นมาเป๋นหนุ่มเป๋นสาว พอเฮาจะเริ่มมีครอบครัวเนี่ย เฮาต้องฝึกว่า ฝึกจิตฝึกใจ๋ของเฮา จะไปคาดหวังอะหยังนัก เอาเผื่อไว้พ่อง แล้วเฮาก็จะบ่ต้องมาเสียใจ๋ในภายหลัง อ่ะ ก็ฝากกั๋น อ่ะ ข้อสุดท้าย ศรัทธาญาติโยมตังหลาย มีความสุขกับปัจจุบันหื้อได้ เถิงบอกว่า หื้อเฮาเอาปัจจุบันเป๋นตี้ตั้ง ต๋อนนี้เฮาเป๋นอย่างใด เฮามีความสุขปอหรือยัง และความสุขตี้เฮาต๋ามตอยหาเนี่ย มันคืออะหยัง ปัจจุบันนี้เฮาอยู่ เฮาบ่เดือดร้อนหยัง เฮามีความสุขดี ครอบครัวปรองดองกั๋นดี ครอบครัวอยู่อย่างมีความสุข เต้าอี้เฮาก็ปอใจ๋ บ่ต้องไปลนไปเซาะหา หรือไปลนตวยเปิ้น บางคน อู้ ต้องฮิหามา ได้เงินมานักๆ เถิงจะมีความสุข คือนานาจิตตัง ความสุขแต่ละคนมันบ่เหมือนกั๋น แล้วแต่จะกึ๊ด แต่ถามว่า ความสุขตี้แต๊จริงของเฮามันคืออะหยัง ตี้เฮาตวยหา เฮามาไตร่ตรองผ่อว่า ตึงวันนี้เฮาอายุเต้าใด และเฮาอยู่ตึงวันมีความสุขปอหรือยัง เอาปัจจุบันของเฮา เฮาอยู่อย่างอี้เฮามีความสุข เฮาก็ปอใจ๋ละ เออ ลูกหลานก็เป๋นครอบครัวกั๋นไปแล้ว เฮาก็อยู่ในวัยตี้ไม้ใก้ฝั่ง แล้วเฮาก็สบายอกสบายใจ๋ ลูกหลานเปิ้นก็มีครอบครัว มีกิจก๋านงานต่างๆ กั๋นเรียบร้อย เฮาก็หมดห่วง นี่คือความสุขของเฮา เฮาบ่ต้องไปลนตวยเปิ้น คือกู้สิ่งกู้อย่างตี้ผ่านมาตี้เฮาทำมาจ๋นอายุป่านนี้แล้วเนี่ย เฮาก็สละ ป่อยหื้อละเอกละอ่อนมันบริหารมันทำกั๋นไป เฮาก็หาจีวิตมีความสุข ฟังธรรมะไป ต๊อบๆ แต๊บๆ ไป เถิงเวลาเฮาไปปุ๊บ เฮาก็ได้ก้าบุญกุศล บาปบุญคุณโทษตานน่ะ ติดโตไปน่ะ เข้าของเงินทอง กิจก๋านต่างๆ บ้านรถ กู้สิ่งกู้อย่างตี้เฮาฮิหามาตลอดจีวิต เฮาบ่ได้ขนขึ้นไปดู บ่ใจ้เอาห้อยติดบนลุงตุงนังไป หรือจ้างรถมาขนขึ้นไป มันบ่มี ตี้ไปได้ก็คือ บาปบุญคุณโทษ ตี้เฮาได้สร้างได้ทำไว้ นั่นแหละเป๋นเสบียงนำตางเฮาไป เป๋นเสบียงติดสอยห้อยต๋ามเฮาไป เฮาบ่สามารถ แม้แต่ร่างก๋ายของเฮา เฮายังบ่สามารถตี้จะเอาติดโตไปได้ เปิ้นก็ไปเผาไฟ เหมือนตอนไม้ตอนนึ่ง เปิ้นไปเผาโจงใส่ไฟ มันก็เรียบร้อย ก๋ายเป๋นเถ้าเป๋นถ่าน คืนสู่ธรรมชาติไป ดินน้ำลมไฟ มันก็ไป ก๋ายไปเป๋นธรรมชาติ เฮาได้ก้าคุณงามความดี บาปบุญคุณโทษ แล้วก็จีวิตหรือว่าจิตดวงวิญญาณของเฮาต้าน ตี้ติดโตไป ล่องลอยไปต๋ามกรรมใผกรรมมัน เนี่ย ศรัทธาญาติโยมตังหลาย ใจ๊จีวิตหื้อมีความสุขในปัจจุบันของเฮา เปิ้นจะสุข เปิ้นรวย เปิ้นมีความสุข ก็เปิ้นสุขแบบคนรวย เฮาตุ๊กข์เฮาจ๋น เฮาปอกิ๋นปอใจ๊ เฮาก็สุขต๋ามสภาพของเฮา เต้าอี้ก็มีความสุขแล้ว สุดท้ายบ่มีใผหนีเอาหยังไปได้สักอย่าง ก็ฝากตึงหมดตึงมวลเป๋นข้อคิดเตือนสติ หื้อศรัทธาญาติโยมลองนำไปก้อนใก้ไปกึ๊ด ไปผ่อว่า เออ วันนี้ตุ๊ปี้แดงวัดบางกอกเปิ้นเอา คติธรรม มาอู้มาเอ่ยเป๋นอย่างใดพ่อง ฟังแล้วก้อนใก้เอาไปปรับใจ๊กับจีวิตในแต่ละวัน อย่างตี้บอกไว้ต้นรายก๋านว่า มันบ่สายเกินไปกับก๋านตี้เฮาจะเริ่มต้นใหม่ กู้สิ่งกู้อย่าง ตราบใดตี้เฮายังมีจีวิตอยู่ มีลมหายใจ๋อยู่ หื้อเฮาเนี่ย พยายามเริ่มต้นใหม่ เริ่มต้นใหม่ได้ตึงวัน อันใดบ่ดีตี้ผ่านมา กู้ปี๋ตี้ผ่านมา ตลอดจีวิตตี้ผ่านมา เฮาผิดพลาดอะหยัง เฮาควรจะแก้ไขอะหยัง เฮาต้องมาปรับปรุง ปี๋ พ.ศ. มันเปลี่ยนไปกู้ปี๋ กู้ปี๋ ครับ ครบ 365 วัน มันก็เปลี่ยนไปแหม พ.ศ. นึ่ง อายุเฮาก็นักขึ้น นักขึ้น แต่ในเมื่อจิตใจ๋เฮาบ่เปลี่ยน ยังจิตใจ๋เดิมๆ ปี๋ตี้แล้วก็เมา ปี๋นี้ก็เมานักเหลือเก่า มันก็บ่เกิดหยังดีขึ้นมา บ่ใจ้สวัสดีปี๋ใหม่ โอ้ย สังสรรค์กั๋น ต้อนฮับสิ่งใหม่ๆ แลกของขวัญกั๋น ได้ของใหม่ โอ้ย ได้ผ้าใหม่ ได้เสื้อใหม่ ได้ของขวัญใหม่ แต่จิตใจ๋ยังเหมือนเก่า มันก็บ่มีหยังดีขึ้นมา แต่คนเฮาตั้งสติ มีสัมปชัญญะ มีความฮู้ตั๋วอยู่เสมอว่า ขณะนี้ ต๋อนนี้ หรือตี้ผ่านมา มันผิดพลาด เฮาเกยเกลียด เกยโกรธ เกยจังหยังไป เฮาก็ปล่อยวางไป อภัยกั๋นไป บ่ต้องไปยึดติด บ่ต้องไปฝังจิตฝังใจ๋ มันก็จะอาฆาตแค้นกั๋นไป อาฆาตแค้นกั๋นไปก็ข้ามภพข้ามจาติ เกิดมาจาติหน้า กี่ปี๋กี่ปี๋ จะฮู้จักบ่ฮู้จัก ปะกั๋นปุ๊บก็เอากั๋นละ จังกั๋น ทั้งๆ ตี้บ่เกยฮู้จักกั๋นก็จังกั๋น นั่นเปิ้นฮ้องว่า เจ้ากรรมนายเวร คนเนี่ยบ่เกยฮู้จักเลย ได้ยินก้าจื้อก็ปะโธ่ หรือว่าหันหน้าบ่ได้นี่ ก๋ายหน้า อันนี้มันเป๋นใผลุกไหนมาเนี่ย เยียะบ่ถูกจะต๋าลำเลย จังใบ้จังเงา ใค่ฆ่าเอา นี่คือจาติตี้แล้วเกยผูกอาฆาตกั๋นไว้ มันเลยมาเป๋นเจ้ากรรมนายเวรกั๋น มันมีตี้มาตี้ไป มีเหตุมีผล บ่ใจ้อยู่ดีๆ จะมาฆ่ามาฟันกั๋น อันนี้ก็ล้วนแล้วแต่ว่าเกยสร้างเกยทำกั๋นมา ข้ามภพข้ามจาติ เปิ้นถึงฮ้องว่าเป๋นเจ้ากรรมนายเวร โดยตี้เฮาฮู้โตบ่ฮู้โตก็ต๋าม เวลาเฮาหยาดน้ำทำบุญหยาดน้ำหยัง หรือว่าทำบุญหยังก็ต๋าม เฮาทำบุญหาเจ้ากรรมนายเวร บ่ว่าจะเป๋นสัตว์เล็กสัตว์น้อย บ่ว่าจะเป๋นมนุษย์ อมนุษย์หยังก็ต๋าม คือเฮาแผ่เมตต๋า หื้อเฮากรวดน้ำหยาดน้ำหาเจ้ากรรมนายเวร หื้อมันอโหสิกรรมกั๋นไป อธิษฐานเข้าไป ยิ่งปี๋ใหม่ปี๋หวาน จุดธูปจุดเตียนตั้งจิตอธิษฐาน หลังจากทำบุญตักบาตรหยังเรียบร้อยก็จุดธูปจุดเตียนบอก ตานหาใผแล้วก็ตานหาเจ้ากรรมนายเวรตวย อย่าได้มาอาฆาตกั๋น ไอ้จิตใจ๋ตี้มันเกยอาฆาตกั๋นนั้น มันก็จะเบาบางลงไป เพราะว่าเฮาได้อโหสิกรรม เฮาได้ตานหา เฮาได้หื้อเปิ้นได้กิ๋นได้อยู่กั๋น บ่ว่าจะเป๋นมนุษย์หรืออมนุษย์ก็ต๋าม เป๋นผีเป๋นเปรตหยังก็ต๋าม บางทีเฮามาเกิดแล้วเจ้ากรรมนายเวรยังบ่เกิดเตื้อ เปิ้นก็เป๋นผีเป๋นสาง เปิ้นก็ต๋ามอาฆาตเฮาหั้น ต๋ามจ้องล้างจ้องผลาญข้ามภพข้ามจาติ เปิ้นถึงบอกว่า เวลาต๋าย ต๋ายไปแล้วอโหสิกรรมกั๋นไปเห เรื่องกู้สิ่งกู้อย่าง บ่ต้องไปผูกอาฆาตกั๋น แล้วคนตี้อาฆาตกั๋นแล้ว เวลาต๋ายไปปุ๊บ ต๋ามันก็มึนเบลอ เพราะอะหยัง จิตใจ๋มันยังอาฆาต จิตใจ๋มันอาฆาต มันแค้น มันจองล้างจองผลาญอยู่ เนี่ย ศรัทธาญาติโยมตังหลาย เพราะฉะนั้น ปี๋ใหม่ปี๋หวานแล้ว ปรับปรุงกั๋น เปลี่ยนจิตเปลี่ยนใจ๋กั๋น ไอ้ตี้ว่าเฮาเกยพลาด เฮาทำบ่ดีไว้ เฮาก็เปลี่ยนมา เฮาแยกแยะถูกละ อายุมันแก่ขึ้นตึงกู้ปี๋กู้ปี๋ เฮาก็เปลี่ยนแปลง ปรับปรุงใหม่ๆ ไอ้คนตี้ว่าเฮาปี๋แล้วเฮาทำดีแล้ว ปี๋นี้ก็ทำดีขึ้นไปแหม สิ่งดีๆ มันก็จะมาปกปักฮักษา มาอุดหนุนจุนเจือเฮาได้ เนี่ย ก็ฝากหื้อศรัทธาญาติโยม ได้ก้อนใก้เอา ไปบอกลูกสอนหลาน พอละอ่อนมันยังน้อย มันได้มีธรรมะคอยจี้นำตาง ก้อนเฮาบ่บอกบ่กล่าวบ่สอนนี่เลย ละอ่อนมันก็บ่ฮู้ พอเถิงวันจะมารอหื้อครูหื้อตุ๊เจ้าพระเณรเปิ้นมาบอกมากล่าว มันก็อย่างว่าน่ะ ละอ่อนบ่าเดี่ยว ก้อนมีสิ่งล่อใจ๋มันเข้าหรอกวัดวาอาราม เฮาก็ต้องอาศัยป้อแม่ปู่ย่าต๋ายาย คอยบอกคอยเตือน เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มา ผ่อเวลาแล้วก็เหลือเวลาแหมเกิ่งชั่วโมง ต๋อนนี้เฮาก็จะมาเปิดสายหน้าไมค์ หื้อศรัทธาตี้ฟังรายก๋านอยู่ ได้มาอู้มาเอ่ย ได้มาแลกเปลี่ยนกั๋น มาอู้มาเอ่ย เป๋นอย่างใดพ่อง หนาวกา อากาศเป๋นอย่างใดตางปู๊น ฟังอยู่ตางใดก็โทรกั๋นเข้ามาได้ 082-611-2245 โทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น ฟังอยู่ตางใด อากาศเป๋นอย่างใด ฟังแล้วเป๋นอย่างใดก็อู้เอ่ยกั๋นได้ ตั๊กตายกั๋น จะได้บ่ง่อมบ่เหงา ปี๋ใหม่แล้วเป๋นใดโมนก่อ ปี๋ใหม่แล้วมีอะหยังดีก่อ มาอู้มาเอ่ย มาเล่าสู่กั๋นฟัง ต๋อนนี้เฮาเปิดหื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย เปิดสายหน้าไมค์กั๋นละ ก็โทรกั๋นเข้ามา 082-611-2245 ฟังชัดเจนบ่ชัดเจนอย่างใด เข้าใจ๋บ่เข้าใจ๋อย่างใด โทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น ฟังอยู่ตางใด อากาศต๋อนนี้กี่องศา นี่ ก็มาเล่าสู่กั๋นได้ ไปลืมเน่อ ศรัทธาญาติโยมตังหลาย วันตี้ 11 มกราคมนี้เป๋นวันเด็กแห่งชาติตี้จะมาเถิง อาตมาภาพในนามของครูพระสอนศีลธรรมในโรงเรียน ก็ได้จัดหื้อมีก๋านแจกของขวัญ แล้วก็เล้งก๋วยเตี๋ยว แล้วก็น้ำดื่ม เครื่องดื่มหื้อกับละอ่อนในวันเด็ก เป๋นขวัญก๋ำลังใจ๋กั๋น หากศรัทธาญาติโยม มีจิตศรัทธาใค่ฮ่ายใค่ฮอม ใค่โฮมบุญตวย ใค่มีส่วนโฮมตวย ก็สามารถสอบถามหรือว่าแจ้งความจ๋ำนงกั๋นมาได้เนาะ ต๋ามจิตศรัทธา 5 บาท 10 บาทก็เป๋นบุญเป๋นกุศล พออย่างน้อยก็จะได้มีส่วนโฮมกั๋นเนาะ จะได้ทำบุญโฮมกั๋น อฮับสายกั๋นนะ เจริญปอน นมัสการครับ สวัสดีปี๋ใหม่ครับผม เจริญปอน ฟังอยู่ตางใดหา ผมฟังจากทางวัดแม่ริมนี่ครับ ฟังวัดแม่ริม ชัดเจนเนาะ โอ้ ชัดแจ๋วดังไกลเลยครับเนาะ แล้วก็เป๋นใดอากาศวันนี้ โอ้ ดีมากครับ อากาศเย็น สบาย เย็นสบายเนาะ ยังคลุมโปงอยู่ก้า เออ ผมตื่นแล้ว อ๋อ ตื่นแล้วเนาะ ดีว่าอากาศเย็นสบายแล้ว ห่มผ้าห่ม ครับ พระเทศน์นี่ดีมากเลยครับเนาะ ภาษายองเนี่ยครับ ภาษายองมันด่าบ่เจ็บดู โอ้ ผมชอบครับ ภาษายองเนี่ยครับ มันม่วนดีเนาะ ฟังแล้วละมุนหู เป๋นก๋ำลังใจ๋กั๋นเนาะ ครับ บุญฮักษาเน่อ ขออวยพรทุกท่านแข็งแรง แข็งแรงนะครับ สาธุเหมือนกั๋นเน่อ ขอหื้อบุญปกปักฮักษาคุ้มครองเน่อ ครับ เป๋นก๋ำลังใจ๋นะครับ สาธุ สาธุ เป๋นก๋ำลังใจ๋กั๋นไป มาแล้วแม่ริม ข้างแม่ริมฟังมา โอ้ อากาศเปิ้นก็เย็นสบาย ตังละปูนป่าซางนี่ก็เย็นสบายนะ เย็นจ้อยๆ อู้ไปก็ต๋ามอย อู้กั๋นม่วนเนาะ ศรัทธาญาติโยมตังหลาย อ่ะ โทรกั๋นเข้ามาเน่อ ฟังอยู่ตังใด มาแล้ว เอฟซี หลังจากห่างหายกั๋นไปนะ อ้าว แม่ครู ศาลากลาง เจริญปอน ก็กราบสาธุ สาธุตี้นำบุญจากฐานลูกขมูลมาฝากเน่อ สาธุ โอ้ยนะ ไปเข้าตู้ก็ โอ้ย หนาว ไม่ได้ มันอยู่ไก๋กั๋นก็บ่ได้ไปร่วมใส่บาตรเลยเนาะ นะ เป๋นหยัง แค่ใจ๋กึ๊ดก็บุญเกิดแล้ว คิดถึงเน่อ อนุโมทนาบุญด้วยทุกวันเลยนะเจ้า สาธุ สาธุ โอ้ วันนี้อากาศหนาวนะคะ เชียงใหม่หนาวลง หนาวลงแล้ว นี่ขนาดตังลุ่มนะครับ เป๋นบนดอยขนาดนั้น โอ้ เย็นจิ้วๆ นะ เป๋นหน้าเฮาใต้ดอยอินทนนท์เนาะ เออ ใจ้ อากาศมันเย็น มันปัดลงมา ก็ได้ข่าวว่าตังบนมันติดลบอยู่นะ โอ้ เป๋นก๋ำลังใจ๋กั๋นไปเนาะ เจ้า เจ้า ช่วงปี๋ใหม่นี่เนาะ ได้ทำบุญครบองค์ก่อนนะ โอ้ ดีละ ดีละ สั่งสมไว้นักๆ เลย ดีละ เจ้า ทำไปใส่บาตร แล้วก็ได้ทำบุญสืบชะตาด้วยเนาะ โอ้ สาธุ สาธุ ดีละ ดีละ ทำไปเต๊อะ เป๋นบุญเป๋นกุศลเนาะ อนุโมทนาบุญเน่อ บุญฮักษา บุญฮักษา เออ แม่ครูมาแล้ว เออ สุมาอภัยนะ อากาศเย็นนะฮะ เริ่มหูดังเลย เริ่มแมบ เริ่มแปบไปแล้ว น้ำมูกน้ำตา ดูแลสุขภาพกั๋นตวยนะ ศรัทธาญาติโยมตังหลาย สุขภาพนี่สำคัญ ดูแลอากาศหนาว อากาศเปลี่ยนแปลง ก็อย่างตี้บอกนะ เวลานอนห่มผ้า ห่มผ้านักๆ โดยเฉพาะปิดหน้าอก คนเฒ่าคนนึ่งว่าดู นอนหื้อเอาผ้าปิดหน้าอก เอาปิดหน้าอกเอาไว้ ก็นั่นเดี๋ยวเป๋นหวัด เป๋นปอดจื้น ก็ดูแลสุขภาพกั๋นตวย สำคัญเนอะ สุขภาพร่างกายของคนเฮานี่ อ่ะ มาประชาสัมพันธ์กั๋นต่อเนอะ วันตี้ 11 นี่ หากศรัทธาญาติโยม ใค่ฮับใค่ฮอม ใค่ร่วมบุญกุศล ใค่มีส่วนร่วมในก๋านจัดกิจกรรมแจกของขวัญ และก็เลี้ยงอาหารเตงกับละอ่อน ในวันเด็กแห่งชาติวันตี้ 11 นี่ เฮาจะไปเลี้ยงกั๋นในวันศุกร์วันตี้ 10 นะ วันตี้ 11 ละอ่อนมันก็จะได้ปิดกั๋นละ ก็หากศรัทธาญาติโยมใค่ร่วมกิ๋นร่วมตาน ใค่มีส่วนร่วมก็แจ้งความจำนงกั๋นมาได้ โทรมาแจ้งกั๋นได้เนอะ ตี้เบอร์โทรศัพท์ 0826112245 ก็สามารถโทรมาอู้มาเอ่ยกั๋น หรือว่ามาแจ้งความจำนงกั๋นได้เนอะ ก็ฝากประชาสัมพันธ์กั๋นไป เอา และแหมบุญนึ่ง ระหว่างตี้รอสาย ระหว่างตี้รอสายนี่ก็สามารถโทรกั๋นเข้ามาได้ ศรัทธาญาติโยม ได้ข้อคิดอะหยัง ได้ปะกิณนะ ได้ข้อคิดอะหยัง ได้คติธรรมอะหยัง ก็สามารถก่อนใก้ไปแล้วก็บอกกล่าวกั๋นได้เนาะ ใค่ฟังอะหยัง ใค่ได้ข้อคิดอะหยัง คติธรรมอะหยังอย่างใด ก็แจ้งความจำนงกั๋นมา อาตมาภาพก็จะได้ไปก่อนใก้ ได้ไปเซาะ ไปถามครูบาอาจ๋ารย์มา เฮาก็จะได้เอามาอู้มาเอ่ย มาเล่าสู่ศรัทธาญาติโยม อี่ป้ออี่แม่ได้ฟังกั๋น จะได้เป๋นกู้เป๋นกีม จะได้บ่ง่อมบ่เหงากั๋น อ่ะ ก็โทรกั๋นเข้ามาได้ 082-611-2245 ต๋อนนี้เฮายังมีเวลาอยู่ ยังมีเวลาเหลืออยู่ ก็สามารถโทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น หื้อหายกึ๊ดเติงกั๋นไปเนาะ อ่ะ ฝากประชาสัมพันธ์แหมบุญนึ่งก็คือ ตี้วัดบ่ากอกของเฮาได้บูรณะกุฏิ ต๋อนนี้ 80 เปอร์เซ็นต์ไปนะ ก็คาดว่าบ่กี่เดือนนี่เสร็จเรียบร้อย ก็อาจจะมีก๋านฉลองกั๋น ถ้าเป๋นอย่างใด วันใดอย่างใด ก็จะแจ้งหื้อทราบแหมกำนึ่ง แต่ตี้แน่ๆ ต๋อนนี้ยังเก็บรายละเอียดต่างๆ ตุ๊เจ้าพระเณรเปิ้นก็จะได้เข้าไปจ๋ำวัด จะได้ไปพักไปอยู่กั๋นได้ ต๋อนนี้ก็ยังอยู่กั๋นตัง อยู่คนตี้คนตางกั๋นอยู่ ก็ฝากประชาสัมพันธ์กั๋นเน่อ หากศรัทธาญาติโยมมีจิตศรัทธาใค่ร่วมบุญบูรณะกุฏิ ก็ต๋ามความจ๋ำนง ต๋ามจิตศรัทธากั๋นได้ ก็บูรณะกุฏินี่สามารถโอนเข้าบัญชีของวัดได้เลยเน่อ เดี๋ยวจะบอกหมายเลขบัญชีกั๋น หากศรัทธาญาติโยมเกมสมุดปากกาดินสอกั๋นเอาไว้ สะดวกเมื่อใดก็โอนเข้าบัญชีกั๋นไป บัญชีของวัดเน่อ เป๋นจื้อของวัดมะกอกเนี่ย แล้วใผโอนแล้วก็โทรมาแจ้งกั๋นได้ ว่า เออ ต๋อนนี้ได้โอนเข้าบัญชีไปแล้วเน่อ เต้าอั้นเต้าอี้ ร่วมทำบุญกุฏิ บูรณะกุฏิเน่อ อาตมาภาพก็จะได้จดเอาลายหมายเอาจื้อ แล้วก็จะได้เอามาประกาศ หื้อเตวบุตรเตวดาศรัทธาญาติโยมเปิ้นได้ร่วมอนุโมทนาบุญตวย เนี่ย ก็สามารถโอนเข้าบัญชีกั๋นได้ ตี้หมายเลขบัญชีของธนาคาร ธ.ก.ส. เน่อ ธนาคาร ธ.ก.ส. สาขาป่าซาง เลขบัญชี 020189797 265 โทนกั๋นแหมกำเน่อ เดี๋ยวว่าตุ๊ปี้เอื้องว่าเร็วไป จดบ่ตันเนาะ อ่ะ เกมเน่อ ธนาคาร ธ.ก.ส. สาขาป่าซาง เลขบัญชีเน่อ 020189797 265 จื้อบัญชีวัดมะกอก บัญชีอื่นบ่ใจ้เน่อ บัญชีอื่นบ่ใจ้ จื้อบัญชีของวัดมะกอกเต้าอั้น ก็สามารถโอนเข้าไปได้ต๋ามจิตศรัทธา ต๋ามตี้สะดวกเน่อ ศรัทธาญาติโยมตังหลาย เล็กๆ น้อยๆ ก็เป๋นบุญ ฮอมเปาะฮอมปอยเอาไป เปื้อตี้เฮาได้สร้างบุญสร้างกุศล ได้สร้างกุฏิ ได้บูรณะกุฏิหื้อตุ๊เจ้าพระเณรรุ่นใหม่ๆ รุ่นเก่ารุ่นใหม่ได้เข้ามาอยู่ ได้มาพักอาศัย ได้มาจ๋ำวัด เป๋นอานิสงส์แฮง เฮาต๋ายไปเฮาก็ยังมีบุญหมู่นี้แหละ ตี้คอยไปเป๋นวิมานคำ คอย รอเฮาได้ขึ้นไปอยู่ นี่ อานิสงส์แห่งก๋านสร้างตี้อยู่อาศัยหื้อกับครูบาอาจ๋ารย์สุเจ้าพระเณรกั๋น ขออนุญาตฮับสายก่อนเน่อ เจริญปอน จากตางใดหา เจียงใหม่เนาะ ชัดเจนดีเนาะ อากาศเป๋นใดพ่อง อากาศเป๋นใด หนาวเหรอ อ๋อ อากาศหนาวเย็นดีเนาะ ฟังชัดเจนเนาะ วันนี้ฟังแล้วเป๋นใดพ่อง อ๋อ เป๋นก๋ำลังใจ๋กั๋นเนาะ ดูแลสุขภาพตวยเน่อ ว่า อะหยังก่อ ได้ก่ะ เฮาได้ผิดพลาดไปแล้ว ก๋านผิดพลาดแล้ว เฮามาแก้ไขอะดี เปิ้นใน เปิ้นสนับสนุนในก๋านตี้ว่า เออ เฮาฮู้จักผิด ผิดแล้วฮับ ผิดแล้วเนี่ย เฮาสามารถยอมฮับผิดได้ นั่นเป๋นคนตี้ประเสริฐแล้ว สามารถแก้ไขได้ เป๋นหยัง ไปขอสุมาลาโต้ษไป ไปบอกไปกล่าว จากฮ้ายก๋ายเป๋นดีได้ สาธุ สาธุ บุญฮักษาเน่อ เออ เปิ้นอู้ก้อยไปหน่อย ผิดแล้วแก้ตั๋วเนี่ย สังคมหื้ออภัย ศรัทธาญาติโยมตังหลาย เฮาฮู้ตั๋วแล้วว่า เฮาได้ผิดพลาดไปแล้ว เฮาได้ว่าได้กล่าวเปิ้นไปแล้ว เฮาไปขอสุมาลาโต้ษกั๋นไป จากศัตรูก็ก๋ายเป๋นมิตร นี่ ดีแล้ว ศรัทธาญาติโยมตังหลาย ปี๋ใหม่ปี๋หวานแล้ว เริ่มต้นใหม่ แก้ตั๋วกั๋นใหม่ ผิดพลาดไป คนเฮามันผิดพลาดกั๋นได้ลูก กู้คนน่ะมันผิดพลาดมา แต่ว่าเฮาผิดพลาดแล้วเฮาจะแก้ไขก่อ หรือว่าเฮาจะทำหนักกว่าเก่า หรือยังทำเหมือนเดิม มันก็บ่เกิดประโยชน์หยัง แล้วมันก็ทำหื้อเฮาเนี่ย มีแต่ชีวิตของเฮาเนี่ย จะล้มเหลว แล้วก็จะแย่ลง แต่ก่อนเฮาผิดพลาดไปแล้ว เฮาแก้ไข มันก็จะทำหื้อชีวิตของเฮาดี แล้วมีความสุขไป เหมือนสมัยพุทธกาล องคุลิมาลได้เกยผิดพลาดไป โดยก๋านไปไล่ฆ่า เปื้อจะเอานิ้วมา ต๋ามกำยุยงต่างๆ สุดท้ายมา เปิ้นกลับตั๋วกลับใจ๋ได้ กลับตั๋วกลับใจ๋ได้ จึงได้สำเร็จเป๋นพระอรหันต์ในองค์นึ่ง ก๋านแก้ไข ก๋านผิดแล้ว ฮู้จักผิด ฮู้จักมีความฮับผิดชอบในความผิดของตั๋วเก่า ถือว่าประเสริฐนะ ผิดแล้วบ่แก้ไข โยนความผิดหื้อคนอื่น ถือว่าเป๋นคนตี้ใจ๊บ่ได้ เพราะฉะนั้นนี่ ผิดแล้วแก้ไข สังคมหื้ออภัย และเป๋นผลดีกับตั๋วเฮาตวย อ่ะ โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย ยังมีเวลาเหลือแหม 20 นาที ในก๋านตี้โทรมาอู้มาเอ่ย มาตักมาตาย เหมือนตี้แม่เนี่ย เปิ้นโทรเข้ามา เปิ้นก็บอกว่า เปิ้นทำความผิด เปิ้นจะแก้ไขได้ก็ได้ ดี แล้วก็ยินดีตวย อนุโมทนาบุญตวย อ่ะ ขออนุญาตฮับสาย เจริญปอน นมัสการค่ะ โยมจูนเป็นไงวันนี้ ก็อากาศก็หนาวๆ ร้อนๆ หนาวๆ ร้อนๆ ฟังธรรมะแล้วหนาวๆ ร้อนๆ เหรอ ไม่ใช่ สภาพมัน อ๋อ นึกว่าฟังธรรมะแล้วหนาวๆ ร้อนๆ อากาศมันเป ปลี่ยนแปลง ดูแลสุขภาพด้วยนะ ค่ะ สาธุ สาธุ ฟังน้อยๆ เป็นไง ชัดเจนดีเนาะ ชัดเจนดีค่ะ สวัสดีค่ะ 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 โอ้ย ใครอะ หลานน้อยเหรอ ค่ะ เลี้ยงหลานไปด้วย ฟังธรรมะไปด้วย ดีแล้ว ดีแล้ว เด็กก็จะได้ซึม กลับแล้วกัน ไอ้รถไฟเดี๋ยวนี้ เดี๋ยวก็จะกลับแล้วค่ะ อ๋อ เดี๋ยวจะกลับไปแล้วเนาะ ค่ะ พอดีพากั๋นไปเมื่อคืนก็มาค่ะ อ๋อ ดีแล้ว ดีแล้ว ออกกำลังเนี่ยแหละ คือสุขภาพร่างกายของเราต้องดี สวัสดีปีใหม่ จ้า เจริญพร โอ้ย อ่ะ น่ะ ดีแล้ว ให้เด็กมันได้ฝึกฟังธรรมะ แล้วก็ออกกำลังกายไปด้วยเนาะ ชัดเจนดีเนาะ เป็นกำลังใจกันไป อนุโมทนาบุญนะ เจริญพร อ่ะ นี่แหละ ศรัทธาญาติโยมตังหลาย โยมจูนก็เป๋นเอฟซี เปิ้นคนอีสาน เดี๋ยวมาฮักตังเหนือ เลยมาอยู่ตังเหนือ อ่ะ ว่ากั๋นไป เป๋นก๋ำลังใจ๋กั๋นไป ศรัทธาญาติโยมตังหลาย ฟังอยู่ตังใด จะใค่อู้ใค่เอ่ย ก็โทรกั๋นเข้ามาได้ 082-611-2245 มาอู้มาเอ่ย มาตั๊กมาตายกั๋น เป๋นก๋ำลังใจ๋กั๋น สุขภาพนี่สำคัญเนาะ อย่างตี้บอก อย่างน้อยเฮาตื่นมาก็สะบัดแข้งสะบัดขาไป หื้อเลือดลมมันได้เดิน ก่อนเฮาไปงอกั๋นหนาวห่มกั๋นก็ก๋ายไปขี้โรคไปเนี่ย เดี๋ยวก็โรคนั้นโรคนี้มาถามหาหมด ก่อนเฮาได้ออกก๋ำลังกาย ได้เห่อออกหน่อย ได้ยืดเส้นยืดสาย มันก็เป๋นเกราะป้องกั๋น ยิ่งเฮาแก่โตมานี่ อายุมากขึ้นนักขึ้นนี่ เฮาต้องหมั่นออกก๋ำลังกายเปื้อโตเฮา เพราะอย่างน้อยมันก็ยังได้ หื้อเฮาได้มีชีวิตชีวา ได้มีก๋ำลังวังชาขึ้นมาแหม ก่อนเมาก็โอ๊ย เดี๋ยวก็โอ๊ย เดี๋ยวก็โอ๊ย มันก็บ่เกิดประโยชน์ มันยิ่งทำหื้อเฮาทรุดโทรมลงไปแหม ตื่นมาปุ๊บ อ่ะ บิดเอว อ่ะ บิดซ้าย บิดขวา ยืดเส้น ยืดสาย สะบัดแข้ง สะบัดขา เออ มันมีก๋ำลังวังชา มันทำหื้อเฮาจิตใจ๋ สุขภาพจิตก็ดี มันทำหื้อสุขภาพจิตดี เพราะต่อมต่างๆ ตี้มันได้หลับกับเฮาเนี่ย มันจะได้ตื่นขึ้นมา มันจะได้ตื่น จะได้สดจื้น แล้วก็อากาศก็สบายสบาย เย็นสบายนี่ โอ้ เหมาะกับก๋านตี้สะบัดแข้งสะบัดขาออกก๋ำลังกายกั๋น อ่ะ ขออนุโมทนาบุญกับศรัทธาญาติโยมเนาะ ตี้คอมเมนต์มาตางเฟซบุ๊ก ช่องยูทูบก็ต๋าม หรือเฟซบุ๊กก็ต๋าม ก็ขออนุโมทนาบุญตวย เดี๋ยวจบรายก๋านก็จะได้ตอบ จะได้ตอบคอมเมนต์ไป ก็โทรกั๋นเข้ามาระหว่างตี้รออยู่ ศรัทธาญาติโยมตังหลาย ติดต๋ามรายก๋านกั๋นไปเรื่อยๆ เนาะ กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ตุ๊ปี้แดงวัดบ่ากอก หรือว่าพระอาจารย์ประพันธ์ ก็ติดต๋ามกั๋นไปตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง ทุกๆ วันเสาร์ ก็ติดต๋ามลามตวย กดไลก์ กดแชร์ กดติดต๋าม ฟังอยู่ สะดวกฟังตางวิทยุ ก็ของวัดฝายหิน และก็เครือข่ายต่างๆ หรือว่าสะดวกในก๋านตี้จะผ่อในเฟซบุ๊ก ก็เข้าไปผ่อได้ตางเฟซบุ๊กของพระอาจารย์ประพันธ์ กดเข้าไป กดไลก์ กดแชร์ กดติดต๋ามกั๋นตวย ของพระอาจารย์ประพันธ์นี่ หรือตางช่องยูทูบของตางสถานีก็ได้ สถานีวัดฝายหิน ช่องยูทูบ ก็ติดต๋าม กดไลก์ กดแชร์ หรือจะเป๋นกลุ่มไลน์ต่างๆ กดไลก์ กดแชร์ เฮาก็ได้บุญได้กุศลตวยนะ เป๋นก๋านเผยแผ่ธรรมะ เป๋นก๋านหื้อธรรมะจากคนตี้บ่เกยได้ฟัง บ่เกยได้ผ่อ ก็จะได้ฮู้ได้หันได้ผ่อ นี่ ก็ฝากกั๋น ศรัทธาญาติโยมตังหลาย กดไลก์ กดแชร์ กดติดต๋ามหลายช่องตาง สมัยบ่าเดี่ยวมันตันสมัยอย่างตี้บอกแหละ เทคโนโลยี ในเมื่อเทคโนโลยีเข้ามามีบทบาท เฮาก็ใจ๊หื้อมีประโยชน์ ใจ๊เผยแผ่ในพระพุทธศาสนา สมัยแต่ก่อนจะฟังธรรมต้องเตียวหลังเกาะหลังก่องเข้ามาในวัดในวา นุ่งขาวห่มขาว ถือสลุง ถือสวยมา เข้ามาในวัดในวา มาฟังธรรม มาฟังเตสน์กั๋น แต่สมัยบ่าเดี่ยวบ่ต้องแล้ว ศรัทธาญาติโยมตังหลาย สมัยบ่าเดี่ยวบ่ต้อง เปิดวิทยุ เปิดโทรศัพท์ ผ่อหั้น สะดวกตังใดก็สามารถผ่อได้ บ่าเดี่ยวเข้าเถิงกั๋นหมด ในเมื่อเทคโนโลยีเข้ามามีบทบาท เฮาก็ใจ๊มีประโยชน์เผยแผ่พระพุทธศาสนา สะดวกตังใด เดี๋ยวนี้ผ่ออยู่ตี้บ้าน ฟังอยู่ตี้บ้านก็ได้นะ ทำบุญก็สามารถโอนได้เลย บ่ต้องมาเถิงวัด โอนเข้ามา มันก็เถิงเหมือนกั๋น ได้บุญได้กุศลเหมือนกั๋นนี่ ก็ฝากศรัทธาญาติโยมติดต๋ามกั๋นไป ถ้าใค่อู้ใค่เอ่ยก็โทรศัพท์กั๋นมา นี่ สะดวกสบายกู้สิ่งกู้อย่าง เพราะฉะนั้นแล้วเนี่ย หื้อเฮามีโอกาส มีเวลา ทำบุญได้ก็ทำไป ฟังธรรมะ บ่ฮู้จะไปไหนก็ฟังธรรมะครูบาอาจ๋ารย์ โดยเฉพาะวิทยุของวัดฝายหิน คลื่น 104 ก็จะมีธรรมะ มีหยัง มีครูบาอาจ๋ารย์หมุนเวียนผลัดเปลี่ยนกั๋นไป มาหื้อธรรมะกั๋น มาหื้อปกิณกะ มาหื้อข้อคิดคติธรรมต่างๆ ฟังแล้วเพลิน ฟังแล้วม่วน ฟังแล้วสบายใจ๋ ได้บุญได้กุศลตวย เนี่ย ก็ฝากกั๋นเนาะ ศรัทธาญาติโยมตังหลาย อ่ะ ยังมีเวลาเหลืออยู่แหมหน่อย 10 นาที 15 นาที ก็โทรกั๋นเข้ามา 082 611 2245 ตังดอยสะเก็ดเป๋นอย่างใดพ่องหา ภาคนี้บ่หันโทรเข้ามา หรือว่าลืมกั๋นไปแล้วก็บ่ฮู้ หรือว่าตี้อื่นๆ ฟังอยู่ ก็โทรมาอู้มาเอ่ย จะได้ฮู้จักมักจี่ จะได้เป๋นกัลยาณมิตรตี้ดีต่อกั๋น ฮู้จักกั๋นไว้ เผื่อบางทีอาตมาภาพผ่านไปตางปู๊น เอิ้นไปตางปู๊น ก็จะได้ฮู้จักกั๋น ฮู้จักกั๋นไว้เป๋นกัลยาณมิตรตี้ดีต่อกั๋น มีหยังก็บอกกล่าวอู้เอ่ยกั๋น ก็โทรกั๋นเข้ามาได้เนาะ 082 611 2245 มาตักมาตายมาอู้มาเอ่ยกั๋น อ่ะ ก็ไปลืมเนาะ อย่างตี้บอกศรัทธาญาติโยมตังหลาย ระหว่างตี้รอสายโทรศัพท์อยู่ อาตมาภาพก็จะอู้จะเอ่ยไปเรื่อยๆ อ่ะ ขออนุญาตฮับสายก่อนนะ อันนี้ตังใดอ่ะ เจริญปอน ไหว้สาเจ้า เสียงแจ๋วๆ เสียงดัง เสียงแจ๋วๆ เมาบ่โต้ คนสดชื่นเนาะ จังใดหาเนี่ย ก็ว่าเป๋นเสียงใผ ก็นั่นน่ะ ก่ายก็ยังรุ่นๆ อยู่ แม่ศรีพันธ์ ตาดแก้ว ป่าไม้แดง ดอยสะเก็ด อ๋อ เจ้า มาแล้วดอยสะเก็ด เด็ดสะกอยมาแล้วเนี่ย เฮาแซว ตั้งแต่กะเจ๊าแล้ว นั่นน่ะก่ะ ก็เฮาบ่แซว จึงบ่โทรมาเนาะ เออ แม่ฟังอยู่ แม่แจ๊กระเทียม แล้วเดี๋ยวแม่จะไปปลูกกระเทียมเจ้า โอ้ย อากาศอย่างอี้โงนเนอะ ปลูกกระเทียม เนี่ยจะปลูกในสวนนิดๆ หน่อยบ่ได้ อ๋อ ดีละ ดีละ เปิ้นฮ้องว่า เพื่อส่วนตัว รั้วกินได้เนาะ ดี จะได้เอาไว้กิ๋นไว้ใจ๊ในครอบครัวดีนะ ฟังชัดเจนเนาะ แม่กิ๋นผักปลอดสารคนเดียว แม่ปลูกไว้เอง แม่ โอ้ ดี เออ อี้ไว้ใจ๋ได้ อย่างอี้ไว้ใจ๋ได้ เฮาปลูกเอง กิ๋นเอง ทำเอง ยึดเศรษฐกิจแบบพอเพียงเนี่ย เสียดายเนาะ อยู่ไก๋กับท่านพระอาจารย์ตุ๊ปี้ ถ้าอยู่ใก้นี่แม่จะเอาน้ำ โอ้ย แม่ทำน้ำพักเองด้วยนะ โอ้ เสียดายนะ น้ำลายปอไหลหั้น ของมักเน่อ จ้า ของมัก แม่ทำเอง โอ้ เสียดายเนาะ เอ๊ะ ไอ้ไข่มุดออกไปเนาะ ไปโผล่ ถ้ามันส่งไปตางโทรศัพท์ได้ แม่จะส่งไปหื้อเลยนะเจ้า โอ้ย แค่กึ๊ดก็เป๋นบุญเนี่ย น้ำลายไหลเลย อ้าว เป๋นก๋ำลังใจ๋กั๋นเน่อ อากาศดีเนาะ ตางปู๊นอะ เจ้า ขอหื้อตุ๊ปี้แดง หื้ออาจ๋ารย์ตุ๊ปี้แดง มีความสุขนักๆ นะเจ้า เหมือนกั๋น เหมือนกั๋น ดูแลสุขภาพตวยเน่อ โยมแม่เน่อ เป๋นสุขภาพ เป๋นก๋ำลังใจ๋กั๋นไป เจ้า บุญฮักษา บุญฮักษา มาแล้ว ดอยสะเก็ด ป่าไม้แดง เป๋นก๋ำลังใจ๋กั๋นไป อู้โหนโหโมนกั๋น ศรัทธาญาติโยมตังหลาย อู้ง่ายๆ เข้าใจ๋ง่ายๆ สไตล์ตุ๊ปี้แดงนี่ ฟังธรรมะมนๆ จะไปเครียด จะไปซีเรียส ฟังธรรมะ บางคนฟังธรรมะแล้ว โอ้ พอบอกธรรมะนี่ใค่หลับแล้วเนี่ย สมัยแต่ก่อนเนี่ย คนเฒ่าคนแก่มาฟังธรรมะตี้วัด ฟังแล้วก็หลับไป ตุ๊เจ้าก็อู้ไปเตสน์ไป พอแล้วปุ๊บ หลับ สมัยบ่าเดี่ยวบ่ต้องละ ฟังไป มันมีหลายสไตล์อยู่ ตุ๊เจ้าครูบาอาจ๋ารย์จุลูกจุต๋นบ่าเดี่ยวเปิ้นพัฒนานะ ฟังธรรมะแบบหลากหลายสไตล์ บ่ต้องงงเหงาหานอน บ่ต้องใค่หลับ แล้วก็เข้าใจ๋กั๋นง่ายๆ คือเอาไปก้อนใก้ไปแป๋เอามา หื้อศรัทธาญาติโยมได้เข้าใจ๋กั๋นง่ายๆ อู้กั๋นง่ายๆ นี่แหละ ฟังแล้วสบายหู ฟังแล้วสบายใจ๋ ได้บุญได้กุศลตวย อ่ะ ยังเปิดสายอยู่เนอะ โทรกั๋นเข้ามาฟังอยู่ตังใด ดอยสะเก็ดมาแล้ว แม่ริมมาแล้ว หลายตี้หลายตาง ไปหื้อน้อยหน้าเนอะ ขาดตังใดอยู่ หาฟังอยู่ ฟังรายก๋านอยู่ก็โทรมารายงานหน่อย เฮาจะได้ฮู้ว่า เออ เปิ้นฟังอยู่เถิงไหนแล้ว เปิ้นฟังอย่างใดพ่อง เป๋นอย่างใดพ่อง ก็เป๋นก๋ำลังใจ๋กั๋นเนอะ เป๋นก๋ำลังใจ๋กั๋น โดยเฉพาะดูแลสุขภาพกั๋นตวย อากาศหนาวๆ นี่ก็ผิงไฟกั๋น คนสมัยแต่ก่อน ผิงไฟกั๋นนี่ นั่งจุมนุมกั๋นก็เผาบอกข้าวหลามเฮ เผาบอกข้าวหลามจี่ข้าว เอาข้าวทาเกลือนะ โอ้ ตอนเป๋นละอ่อนเนี่ย อี่ป้ออี่แม่เปิ้นได้ทำไว้หื้อ โอ้ ยังนึกเถิงอยู่ ยังนึกเถิงฝีมือข้าวจี่เปิ้นอยู่ บางคนก็เอาไปจุบไข่แล้วเอามาจี่มาแอ่น หอมลำเนอะ อ่ะ นึกแล้วก็อยากนะหมอ อ่ะ อู้กั๋นไปเนอะ ว่ากั๋นไปเนอะ ศรัทธาญาติโยมตังหลาย ไปลืมเนอะ ใผใค่กิ๋นใค่ตานใค่โฮมบุญกุศล บ่ว่าจะเป๋นบุญบูรณะกุฏิ หรือว่าจะเป๋นบุญในก๋านเลี้ยงอาหารละอ่อนในวันตี้ 11 วันเด็กแห่งชาติตี้จะเถิงนี้ หรือจะเป๋นเจ้าภาพของขวัญ เจ้าภาพก๋วยเตี๋ยว หรือจะเป๋นน้ำดื่มก็แล้วแต่เนอะ จบรายก๋านก็โทรกั๋นมาได้เนอะ หรือว่าจะโทรมาในรายก๋านก็ได้ อาตมาภาพก็จะได้จดเอาลายหมายเอาจื้อ แล้วก็จะได้เอามาอู้มาเอ่ยมาบอกมากล่าว จะได้โฮมบุญกั๋น จะได้เป๋นกัลยาณมิตรตี้ดีต่อกั๋น 5 บาท 10 บาทก็เป๋นบุญเป๋นกุศลเนอะ เฮาเป๋นก๋านหื้อก๋ำลังใจ๋ละเอกละอ่อนเปิ้น เปิ้นก็จะได้ตั้งใจ๋ธรรมะ จะได้ตั้งใจ๋ในก๋านเล่าเรียน เป๋นก๋ำลังใจ๋ เป๋นขวัญก๋ำลังใจ๋หื้อกับละอ่อนกั๋น อาตมาภาพก็จะได้ไปจัดในวันตี้ 10 นะ ตรงกับวันศุกร์นี่ ตี้โรงเรียนบ้านป่าตาด ตี้อาตมาภาพได้ไปเป๋นพระอาจ๋ารย์ครูพระสอนศีลธรรมตี้หั้น ก็จะได้ไปเลี้ยงละอ่อนกั๋น เอาบุญตวยกั๋นเนาะ จะเอาบุญโฮมกั๋นก็แจ้งความจำนงกั๋นมาได้เนอะ หลังจากจบรายก๋านแล้ว ใค่โฮมบุญก็โทรกั๋นเข้ามาได้ เบอร์เก่าเบอร์เดิม 082 611 2245 ก็โทรมาอู้มาเอ่ยมาตักมาตาย หรือว่าโทรมาใค่โฮมบุญ ใค่เป๋นเจ้าภาพอะหยังก็สามารถ โทรกั๋นเข้ามาได้เนาะ เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาผ่อนาฬิกาแล้วเหลือแหม 4-5 นาที แหม 4 แหม 5 นาที บ่ใจ้ 45 เนาะ แหม เดี๋ยวเข้าใจ๋ เดี๋ยวฟัง โอ้ ปี้อู้เร็ว ฟังพระอาจ๋ารย์เนี่ย เหลือแหม 4 แหม 5 นาทีก็จะได้ปั๋นปอนปี๋ใหม่หื้อกับศรัทธาญาติโยมตังหลายกั๋น ก็ตั้งอกตั้งใจ๋เนาะ ฮับปอนปี๋ใหม่กั๋น ตั้งแต่นี้ต่อไปก็ขอหื้อศรัทธาญาติโยมจู๋ผู้จู๋คน จงหายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมา อย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวนได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋น กู้คนกู้คนเน่อ ขอเจริญปอน